อ้าว เอาเป็นว่าสรุปก็คือเอาเรื่องสายนิ่งสายเณร สายเณรนาแก่นเด้อ อ้าว บัดนี้หันมาสมมุติกันก่อน สิได้หันมาสมมุติเจ้าพระคุณธรรมาสน์ ฝั่งทางขวามือ เดี๋ยวนี้ล่ะ อยู่ใกล้ๆ กัน ทีแรกว่าสิเอาสถานปุ่น มันปัดอาจ มันสิยายกันอยู่ ผู้ฟังมันสิอาจสิ อาจจักสิงวกไปทางไหนดีหั้นนะ ก็เลยเอาอยู่ทางเดียวกันดีกว่า รูปเทิงนี้ เพิ่นมีชื่อเสียงเรียงนาม ตามบวรธรรมพระพุทธศาสนา นั่นก็คือท่านพระอาจารย์นิยม รูปเทิงนี้นิยมเด้อ พระอาจารย์นิยม ฐิติธัมโม สังกัดวัดวาอาราม อยู่ที่วัดบ้านดงเค็ง ตำบลปะหลาน อำเภอพยัคฆภูมิวิสัย จังหวัดมหาสารคาม มาแต่ไกลเด้ บ่แม่นมาแต่ตี 8 พุ้นตินี่ ย้านบ่ทันงานเฮา นี่ล่ะ รูปเทิงนี้ มื้อนี้สมมติให้เพิ่นเป็นลูกชายตัวนายก้อนทอง ก้อนทอง ทองก้อน บ่ได้ไปเว้าแต่เรื่องทองอย่างเดียว ทองมันมีราคา เลยเอาเงินเอาทองมาฝากเจ้าภาพมื้อนี้เนาะ นี่ นายก้อนทอง เสียงดีบ่ดีก็ฟังเบิ่งเด้อ บัดนี้หากว่าติดอกติดใจสามารถโทรศัพท์ไปหาเพิ่นได้เด้อ นามบัตรจะมีให้ แต่ว่ามันจะออกยูทูบ มื้อนี้ออกยูทูบเด้มื้อนี้ มื้อนี้อีแม่เจ้าภาพออกยูทูบ รูปทางนี้เด้อ บัดนี้นี่มาสมมุติเจ้าพระคุณธรรมาสน์ทางนี้แล้ว หันมาสมมุติเจ้าพระคุณธรรมาสน์ฝั่งทางซ้ายมือ เพิ่นมีชื่อเสียงเรียงนาม ตามบวรตามพระพุทธศาสนาว่า ท่านพระอาจารย์มานัส ญาณวโร รูปทางนี้เด้อ มื้อนี้สมมติให้เพิ่นเป็นสาวบัวคำ เป็นนางสาวบัวคำ แต่ว่าเรื่องสายเณรนาแก่นนี่ก็เทศน์อยู่ดอกหากดนๆ เทศน์เทื่อหนึ่ง แต่มันเป็นเรื่องใหม่ แต่บ่เคยได้ยิน มันเกี่ยวกับผัวกับเมียอยู่นำกันมา มันเป็นจั่งใด ผู้หนึ่งพาทุกข์ ผู้หนึ่งพารวย สิได้รู้มื้อนี้เนาะ รูปเทิงนี้สังกัดก็อยู่นำกันพุ้นล่ะ บ้านดงเค็ง ตำบลปะหลาน อำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคาม ในนามสว่างเสียงธรรม สำนักเทศน์สว่างเสียงธรรม อ้าว ให้เพิ่นเป็นสาวบัวคำ บัดนี้นี่มาสมมุติเจ้าพระคุณธรรมาสน์ทางนั้นแล้ว หันมาสมมุติตัวอาตมาภาพเอง ส่วนตัวอาตมาภาพรับตำแหน่งแสดงหน้าที่แม่ยาย แม่ยายหยังดี เป็นหน้าที่แม่ตัว เป็นพญาเถร แม่ยายบัวเงินก็ว่าแม่น คันเว้าไปเลยบัวเงิน มีแต่เงินมีแต่ทองตัว ผู้นั้นสาวบัวคำ ผู้นี้ก้อนทอง นี่แม่ยายบัวเงิน นี่มีแต่เงินกับเงิน กองเงินว่าเด้ ทั้งบัวเงินทั้งกองเงิน เงินกองอยู่หาบ่มีเงินมากองอีแม่ บัวเงินกองเงินกองทอง ผู้นี้ก็กองทอง ผู้นี้ก็แม่นเงิน โอ้ย จะแม่นมีแต่ ผู้นี้แม่นบัว อันนั้นสาวบัวเงิน ผู้นี้แม่นอิหยังกองทอง โอ้ย สารพัดแต่สิมีก้อนทองทั้งก้อนทั้งอิหยังสารพัดอย่างเลยอีแม่เนาะ เอามาฝากเจ้าภาพมื้อนี้ สำหรับเจ้าของลูกเจ้าของหลาน ในนามสว่างเสียงธรรม พระอาจารย์มณีสว่างเสียงธรรม เอิ้นง่ายๆ มอมเด้อ เป็นมอม ผู้ข้ายังหนุ่มๆ อยู่ บ่แม่น 26 ปีหนึ่งตินี่ฮะ เอาอายุหน่อยไว้เนาะ บัดนี้นี่ก็พบว่าเป็นการเสียเวลา บัดนี้ต่อไปก็พบเป็นการเสียเวลา อิโตปะรังเบื้องหน้า ต่อจากนี้ไปขอเชิญเจริญพร สาธุชนทั้งหลาย หญิงก็ได้ชายก็ดีที่มานั่งเรียงรายอยู่ ณ สถานที่นี้ อย่าได้เอาหูไปนา อย่าได้เอาตาไปไร่ จงเงี่ยหงายโสตประสาทของตน เปรียบแล้วก็คือหูแก้วตาทิพย์ทั้งสอง เป็นภาชนะเงิน เป็นภาชนะทอง จงคอยรองรับอรุปพุทธพลพระสัทธรรมเทศนา ดังอาตมาภาพ อาจารย์มณีสว่างเสียงธรรม จะได้ดำเนินหน้าที่ของตนสืบต่อไป ณ กาลบัดนี้เลย โอ้ เอ้า สิกลับแล้วติ คือจั่งใด เอา คือสิกลับไวแท้ติ เดี๋ยวแป๊บหนึ่ง สาธุ เพิ่นมาแถมก่อนหมู่ ต่ออายุก่อนหมู่ สาธุ อยู่ดีมีแฮง ร่ำๆ รวยๆ เด้อ เอาไว้ทั้งลุ่มพี่น้อง มันจั่งสิหมาน อันขอหมอนเนี่ย ขอหมอนอีกจักอันเนี่ย โอ้ ได้แล้ว หมอนได้แล้ว ตีฆ้องจัก 3 โมงเนาะ บัดนี้จะได้ดำเนินหน้าที่ของแม่กองเงินสืบต่อไป ในเรื่องสายเน่งสายเณร สายเณรนาคแก่น ต่อไป ณ กาลบัดนี้เลย ตีฆ้อง 3 โมง อตีเต กาเล ในอดีตกาลนานมาแล้ว มีหญิงม่ายคนหนึ่งชื่อว่าแม่กองเงิน มีลูกชายคนหนึ่งชื่อว่านายก้อนทอง สองแม่ลูกทั้งสองนี้ก็อยู่ด้วยกันมีความสุข ไม่มีความทุกข์แต่ประการใด อเถกทิวสัง ครั้นอยู่มา ณ วันหนึ่ง แม่กองเงินจึงได้เรียกลูกชายของตนออกมาพูด ออกมาถามว่า ก้อนทองเอ้ย อยู่ไส เฮ็ดหยังอยู่ทางใดเด้ ออกมาหาแม่แน่ แม่มีเรื่องสิเว้าสิปรึกษากับเจ้าเด้ลูกหลา สอง สาม โล หนึ่ง สอง โล หนึ่ง สอง สาม สี่ โล หนึ่ง สอง สาม โล สอง สาม สี่ ห้า อนุสนธิง กเสตวา ธัมมัง เทเสนโต ติ ติ ธัมมิกถาวาระโอกาสบัดนี้ อาตมาภาพได้รับแล้วซึ่งคำสมมุติสมัญญาฉันทานุมัติ จากพระเดชพระคุณธรรมาสน์ด้านซ้ายมืออาตมา คือท่านอาจารย์มณีสว่างเสียงธรรม มื้อนี้เพิ่นพาออกยูทูบ ออกเฮ็ดหยังแม่ ออกนำสมัยมัน สมัยปัจจุบันบ่คือสมัยแต่ก่อน สมัยแต่ก่อนมนต์พระนำหาพระว่าซั่น ขี่รถไถไฮ่ไถนา ซุมื้อนี้เปิดยูทูบ เห็นเบอร์โทรก็กดไปโลดแม่ บ่ได้ไปยากเนาะ เพื่ออยู่ใกล้อยู่ไกลสะดวกในการนิมนต์พระ ก็เลยได้เฮ็ดจั่งซี้เนาะแม่เนาะ เอา เพื่อไม่ให้เป็นการเสียเวลาเนิ่นนานช้าไป อาตมาภาพจะหันมาว่าหน้าที่ของนายก้อนทองสืบต่อไป จะเป็นในใจความว่า โส ปุตโต ฝ่ายว่านายก้อนทองผู้เป็นบุตรชาย ได้ยินเสียงมารดาร้องเรียกออกเอ่ยเผยวาจากับมารดาของตนออกไปว่า แม่ครับ เอิ้นลูกเอิ้นเต้ามื้อนี้มีกิจหยังสิซอยสั่งซอยใซ้ซอยให้ซอยแบ่งน้อคุณแม่ครับ โอ้ แสดงว่าออกมาแล้วแม่นบ่ ครับ มาแล้ว มาแล้ว คือว่ามื้อนี้มันเป็นจั่งซี้ตั๊วลูกหลา เป็นจั่งใดแม่ เดี๋ยวนี้อายุเจ้าจักปีแล้ว 16 16 ปีแล้วแม่นบ่ ครับ นี่แหละ 16 ปีธรรมดา เพิ่นว่าเกิดเป็นชายนี่เป็นชายเชื้อ บ่มีปอผูกศอก เพิ่นบอกว่าขี้ร้ายบ่สมเอิ้นว่าผู้ชายตั๊ว แล้วปานใดเจ้าสิหาปอกมาผูกศอก ต่อไปสิได้หาเสือกมาผูกคอตั๊วลูกหลา เอา คือว่าจั่งซั่นแม่ อันใด เอา แม่นตนเจ้านั่นสติดีอยู่บ่ คือว่าเอาเสือกมาผูกคอ เอาปอกมาผูกศอกจั่งซั่น ตั้งแต่ปกติอยู่ซื่อๆ เฉยๆ อันมือผมนี่ก็บ่ว่างจักเทื่อ ขาก็บ่ค่อยว่าง คันขาไปมือก็ได้ทำงานจับหั่น ใบนี่บ่เว้นว่างจักเทื่อ สิเอาเสือกเอาปอกมาผูกไว้ แม่นไผเว้าบอกสอน มันเจ้าเป็นบ้าแล้วติแม่เดี๋ยวนี้ โอ้ แสดงว่าบ่เข้าใจคำนี้ โอ้ย เนาะ ผู้ใดก็เว้าก็ว่า เดี๋ยวนี้มาม่วนมัดแขนมัดขากันไว้ มันสิแม่นแนวติ มัน เจ้าสติเสียติ เดี๋ยวให้เจ้ากิน มันยา บ่แม่นสติเสีย แม่บ่ได้เป็นว่า เป็นบ้า คำแม่ว่าเป็นความจริง สิ่งใดมันเหลวไหล แม่บ่เคยจะเว้าดอก คำว่าอยากให้เจ้าเอาปอกมาผูกศอกนั้น มันเป็นคำปริศนาตั๊วลูกหลา โอ้ เป็นปริศนา แม่น เฮ้ย มันสิหนาสิบางส่ำใด ผมก็บ่เข้าใจนำคำเว้าโบราณดอก ให้ผมถามคักๆ ซะก่อน ถามคักๆ เบิ่งว่าติ ถามคักๆ ล่ะ ผมเห็นตอนฟ้าสีครึ้มๆ เพราะว่าเป็นฮูปสีย้านฝน โอ้ เอา คันซั่นก็ลองถามมาเบิ่ง ครับ คำใดที่เจ้าบ่เข้าใจเลยแม่สิอธิบายให้ฟังทีหลัง เว้ามาเบิ่งดูลูกหลา ครับ ครับ ซั่นผมสิถามเด้อแม่เด้อ ว่ามา สิแลเด้แม่บัดนี้ ผู้ใดสิเมียก็มาส่งค่ารถ โยมแม่เพิ่นส่งแล้วเพิ่นจั่งไป สาธุเด้อแม่เอ้ย อยู่ดีมีแฮงเด้อ แม่นสิเมียก็ยังคิดฮอดพระอยู่ ส่งค่ารถเพิ่นว่า จั่งมาบ่เคยได้ยิน ผมได้ยินนี่แหละ บัดนี้ จั่งว่าดูราท่านเมธีจารย์นักปราชญ์ คณะญาติพี่น้องผู้ฟังแล เทศนา เจ้าผู้ใจแก่กล้าได้สร้างก่อการกุศล เมิดทุกคนที่มาฟังเทศนาในวันนี้เป็นการดีเจ้าทำสร้าง กุศลทานนั้นโปรยหว่าน ตอนนี้ทำบรรณาการ ฉันสิโยมอบให้ โยมท่านได้อ่านตรง เชิญหมู่ญาติพี่น้อง พ่อและแม่อย่าถือสา อาตมายังบ่ทันชำนาญเจ๋งการในทางเล เว้าพื้นเสียงก็คือแย่ ไคละแม่แต่เทศน์เดียว ปิดประตูอยู่ผู้เดียว นอนมือไกหน้าผากห้อง อยู่ในห้องว่าแม่นคืน หาลางมื้อนั้นจนว่าน้ำตาไหล คันเทศน์ไปพันอ่อนสอนพองสอนเจ้าของห้อง บาดว่ามาถึงห้องเป็นการงานสิตานเก่า สดเป็นฮ้อนฮ้อนหนาวหนาว พองเจ็บหัวพองปวดท้อง ยามสิแล สดบ่คืน อย่าสะถือเด้อท่าน คันหลานจาบ่เข้าท่า ขอแต่ฝูงศรัทธา คณะญาติพี่น้องอภัยให้ แม่นแก่หลานแล้วละน้อง น้อย โอ้ โอ้ โอ้ย น้อ น้อ เอาละน้อ น้อแม่ ในตอนนี้หันมาเข้าสู่ค่าย เขตค่ายนิทานดีน้อแม่น้อม จั่งว่าดูราท่านผู้ยากไร้ ผู้พวมโทษนั้นเวรกรรม ว่ากุศลบ่เนมนำตอนพระลาบ่มาช่วย ผู้ที่ตกลงห้วยเสียงโวยไว้โทษตาฟัง ผู้ปากดังผู้ดังมืบนั้นโทษดัง ผู้ปากอั้งโทษปากอั้ง ผู้หลังแอ่นโทษดากแงน เหตุเฮาทุกข์ยากแค้นมันมาจากแนวใด ไล่ต้นสายหรือยังจั่งนั่งโพธนาเว้า การทำน้ำบ่ มานเขา โทษนาเฮาหรืองัวแก่ โทษคันทูคันแท้ หรือโทษดินโทษฟ้า ซอกหาพ้อแล้วไปน้อม หากยังซอกบ่พ้อ รอฟังเบิ่งจักคราวเดียว เดี๋ยวก็เห็นความจริง สิ่งที่พาเฮาทุกข์ สิ่งที่พาเฮาไห้ พระจอมไตรเพิ่นตรัสแจ้ง แถลงการน้อน้อมบอกสั่ง โอ้ยน้อพร้อม เพิ่นยังว่าเกิดจากบุพเพกรรม สิ่งเฮาทำก่อไว้นั้นในครั้งอดีตกาล เฮาเฮ็ดไว้จั่งใด มันก็ได้จั่งซั้น บ่ฮ้อนหลีกนั้นหนีหาย พวกนักปราชญ์ทั้งหลาย เพิ่นเอิ้นว่าสายเณร จ้องมาแต่เทิงฟ้า ตามหลานมาโลดเถาะนา สินำพาเบิ่งหม่องเณร เรื่องสายเณรนาแก่น พ่อกวีแต่งแต้มนั้นแซมซ่อนตอนพญา ในตอนนั้นนายก้อนทองลูกกำพร้า ยินแม่ว่านั้นจากใคร เกิดสงสัยในคำจา จึงมืดเบยก็เลยฮ้อน อ่อนซ้อนเดิม อ่อนซ้อนไข้ จักหนาวในพองตัวสั่น ไผเด้น้อปันแต่งไข้ โพดเป็นนาดอกอึดเฮียง อ่อนซ้อนเด้อพวกหมากแข้งยังออกหน่วยเป็นพวง อ่อนซ้อนหลายแต่เขากวางยังงอกเงยบนหัว คิดอยากหัวพัดได้ให้ อ่อนซ้อนเด้อ น้อแม่คิดอยากไป บ่ได้ไปพัดได้อยู่ ซื่อว่าสิ่งเฮาบ่ฮู้ บ่ถามสอโพดอังสวง แม่เอ๋ยแม่ เห็นดวงใสมนต์ไหม เจ้าพัดว่าขี้ไก่เดือน เฮือนสันตัวมองคนแก่น บ่แม่นแนวน้ำเหล้า เจ้าก็คือบ่กินเหล้า ยังจั่งเมาจนเว้าแปร คันสิว่าเจ้าแก่จนหลงลืมนั่นลือ เจ้าคือเฒ่าเหล้าบ่กี่ปีน้อแม่น้อมนะ อยู่ดีๆ สิบังคับหมากมีให้กลับกลายเป็นแตงโม โอ้ ว่าเหลือวิสัยมีกะน้ำอยู่คือเขานะ นกกาเว้าบ่เป็นแฮง หัวขิงแข็งบ่เป็นขา ปลาก็คงเป็นปลา ไผว่าปลาเป็นเต้าได้ อย่าจาเว้าให้เมื่อยค้างนะ คำที่เจ้าเอ่ยอ้างผิดแบบอย่างประเพณี สิหาปอมามัดผูกซอกน้อไผสอนเสียมนะ เสียมเพิ่นมีไว้ขุดแย่ บักจกน้อไว้สับเสา สิให้ข่อยตาขาวเฮ็ดคือคำเจ้าเว้านั้นตนข่อยเฮ็ดบ่เป็นดอกแม่เอ้ย แม่เอ๋ยแม่ หันว่าเจ้าเว้าเล่นก็คือจั่งทรงจริงจัง อันผู้ฟังสิหัวขวานหีบสวดเศร้าอย่าไปต้าน แหนงสู่ตนเจ้านั้น รีบหาเมียให้ข้อยพาง ดีกว่าเจ้าแนะแนวทาง ให้หาป้อผูกศอกไว้เหลวไหลนา อย่าว่าไปนั่นละนา อีแม่เอ้ย โอ้ย โอ้ย นอ นอ โอ้ จั่งซั่นล่ะแม่เอ้ย บ่เข้าใจว่าเตนบ่ลูกหลา ฝนมาเป็นเม็ดๆ แล้วเด้หั่น นั่น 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 โอ้ย แห่งว่าตั๊ว โอ้ย บางแน่เริ่มมาเป็นเม็ดๆ แล้วฝนก็ได้ ว่าบ่ไว้ใจฝนตั๊วนี่ เจ้าก็คิดต่างบ้านต่างเมืองต่างแผ่นดินแผ่นหญ้าเพิ่นให้แม่เอ้ย ต่าง โอ้ ต่าง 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 มาคิดต่างเพิ่นแท้ ฝนก็เลยตกมาว่าติ คิดต่างหลาย จั่งตั๊ว โอ้ย แสดงว่าอันว่าแม่เว้า แม่เว้าเนี่ยว่าเว้าต่าง โอ้ย จักว่าจั่งได้เอาเสือกมาผูกศอกไว้ ผูกแขน ผูกขา ผูกคอ นั่นตั๊ว เสร็จแล้วคนเด็กน้อยสมัยนี้บ่ค่อยเข้าใจคำโบราณตั๊วอีแม่ เดี๋ยวเจ้า อันคำนี้แม่เปรียบประมาประไมให้ฟัง เพิ่นยังว่าคำหนึ่งเด้ลูกหลา ว่าจั่งใด เพิ่นว่าก่อนสิเอาเมียซ้อนให้แกงหอยให้มันเปื่อย คันแกงปลาให้เปื่อยก้าง แกงซ้างให้เปื่อยงา โอ้ ให้เอาดินทรายฟันริ้วเสื้อกันเป็นเสื้อขาว หากเจ้าเฮ็ดบ่ได้ โบราณห้ามบ่ให้เอา แม่มัน อันนี้ก็คือกัน เพิ่นยังว่าให้เอาเสือกมาผูกคอ เอาปอมาผูกศอก เพิ่นก็ยังว่าเนี่ย บ่ทันเข้าใจคำนี้ติ มืดตึ๊บ มืดตึ๊บ จักว่าจั่งใด เสือกมาผูกคอ ปอผูกศอก แกงหอยเปื่อยก้าง แกงซ้างให้เปื่อยงา ขยายสู่ฟังก่อนนะแม่ มันเป็นจั่งใดเดี๋ยวนี้แม่ โอ้ อยากให้แม่เนี่ยเว้าขยายสู่ฟัง แปลให้ฟังก็มันมีความหมายว่าจั่งใดแน่ อ้าว คันจั่งซั่นแม่สิแปลสู่ฟัง สิเว้าสู่ฟังคักๆ เด้อลูกเด้อ เอาแปลเบิ่งแม่ ผมสินั่งฟัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมา อย่าตีดุหลายข้อง สัมพุทธัสสะ บ่แม่นสิตีเอาทุกบาททุกคำ เห็นว่าก็ได้ ฮอดบ่ตีก็ตีแน่ เอาละบัดนี้ มื้อนี้ฟ้าเปิดทา แจ้งกระจ่างนภาบน เข้มฟ้าไหลกันเวียนวนหวนหนุนอยู่ครึ่งบ้าน เล่งดองกับเฮวากาโตความโลก ได้ยินเสียงฟ้าฮ้อง ฟ้าฮ้อง ดังก้องว่าทั่วไป โอ้แม่เอ้ย แม่ จังว่าอ่อนสอนเด้ แม่ จังว่าอ่อนมันอันสอนเน่ สาก่อนโดนมาใส่ น้องแม่น้องพ่อน้องแม่ ดอกเบี้ยบานอวมเลือดไทย ใส่เท่าใดกะบ่แล้ว กะบ่แล้ว อันพ่ออยากห้องอยู่บ่เซา โอ้ยแม่เอ้ยแม่นะ ลำเปิ้นจังว่ากรรมกรเหลียวเบิ่งฟ้า เพราะข้าในเกิดสังฝน โอ้เด้น้อแม่ เพราะว่าคนบ่คือกันนะ อันพ่อนากับเศร้าขา โอ้ยแม่เอ้ยแม่ แต่ว่าตัวของข้า เจ้าหัวล้านจานมานี้ ปัดมาสีม่วง เสียงก็เมิดไปแล้วล่ะ อีแม่เสียงก็ได้ เดินทางมาตั้งแต่กุมภามาซุมื้อซุมื้อ เสียงมันหรือเบิดก่อน มื้อนี้แม่นจั่งใดก็เบิ่งกันเด้อ อีแม่เจ้าภาพ อีแม่ทิพวรรณเด้อ โอ้ยแม่เอ้ยแม่ หลังคันบ่เป็นแมงม่วง ขอแต่เป็นนอนแบงลอย หมดเสียง คอย หวานสิ้นดี หวานละน้อง โอ้ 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 ละนอ ส่งเงียบไปแล้ว ฝนก็ส่งไข้ๆ ไปแล้วที่บ้านนี้เนาะ เอาละบัดนี้ โอ้แม่เอ้ยแม่ ฟังเบิ่งกกฟังนั้นเบิ่งเอา โอ้ยฟังเบิ่งเฒ่า ฟังเบิ่งเครื่อง ฟังเบิ่งต้น ฟังนั้นเบิ่งกิ่ง โอ้ยฟังเบิ่งหลักของความจริง ฟังเอาผลนั้นเหตุอ้าง ฟังเอาทางไปใส่ใส่ โอ้ยเด้อหนอ ฟังเบิ่งดวงดอกไม้ ฟังเอาดวงดอกไม้ไว้แต่เฮือนนั้นห้อยหอม แล้วก็ซ่อมสมดู สิฮู้เหมิดนั้นเพียงพร้อม ถ้าเบิ่งความสิหิวข้าว ถ้าเบิ่งลาวสิปล่อยไก่ ถ้าเบิ่งไทยเตยพม่ามาสิหยิบคันใส่ โอ้ยน้องแม่ ถ้าเบิ่งนกน้อยแก้วสิวัดเก่งบัดคนสอน ตาอ่อนซ้อนเหลือเกิน เว้าได้เพียงว่าแก้วจากะว่าตัวเจ้าของนี่ แท้ที่จริงคือคำตาน คำตานตามคำจาเจ้าของสั่ง บาดเอาเข้าจังจัง ตัวกะลิ้นนกแก้วที่หาดเว้าจากผู้ เว้ยเด้น้อ บ่อยากเว้ามากล้น ย้านลาวเรื่องบ่เตียนเป็นนัง เราฟังเจ้าของใส่แน่น ต้นตำรับผู้จนให้แหม เว้ยแม่เอ้ย แม่สิเข้าใจในคำตานของมันดาหรือว่าบ่นะ หลังจากนี้เทื่อนี้ทองเพชรพร เพิ่นมาเปกนั่นอย่างยิ่ง อย่างยิ่งให้ฟังมันบ่อนจันเลย คุกคัก คุกคักเอ้ย คันฮู้จักสำบายโพด โอ้ย บ่ฮู้จักมีแต่ผาย มีแต่ผาย อีกแพร่มผากะยา กุ้งเอ้ยน้อ กุ้ง กุ้งได้หลังกองขอบมีกำ หำเอ้ยน้อ หำ หำ บ่ให้เอาแต่เกียร์หมู เพิ่นให้เอาฮอดเกียร์ม้า แนวหัวตาหัวคิดสั้นนัก ความฮู้มีแค่ห่างเอิง โอ้ย อ่านบ่ออกซอกบ่ถึง ในสุนทรที่แม่เว้า จึงเถียงโต้ดอกน้ำ ก่อนน้องเอ๋ย แล้วบัดนี้ขอจงฟังน้อแม่สี แม่สี บ่แม่นแม่นั้นลำผิด ลาคำเอ๋ย แม่คิดดีพอแฮง จึงได้แปลงดอกคำนี้ ลาคำเอ๋ย แล้วบัดนี้ อันที่ลำน้ำสีบ่อนกลายเป็นโขงได้ โขงได้แหม ลำน้ำพองเอ้ยหนอ บ่กลายเป็นดอกเทเท่านัก อ่าวทะเลที่เวิ้งว่าง บ่เป็นหมองบวก ขอจงฟังน้อแม่ด้วย บ่แม่นสวยยะโตโต หมอพี่น้าแม่นขะแหม พวกคบบายบาดกินข้าว ที่แม่จ๋าสอนเว้าให้หาปอมาผูกศอก ก็คือบอกให้ลูกเจ้าเอาเมียซ้อนนั่นละห่วงนี้ โอ้ย เจ้านั่นเว้าแบบนกเอี้ยง เจ้านั่นเว้าแบบนกเอี้ยง แม่เว้าแบบชาวบัณฑิต มีภาษิตอันรองรับ บ่อนความที่สอนอ้าง กางขยายมาเป็นปี แม่ศึกษามาดี ลูกฟังแล้วอย่าฟ้าวเฮียนะ โอ้ย ภริยาหัตถ์ เมียคือปอผูกศอกเต็ม เพิ่นจาเว้าจากหาง โอ้ยเด้น้อ เป็นพ่อแม่เพิ่นบอกจง เป็นพ่อแม่เพิ่นบอกจงน้อ บอกจง ขอจงทำหน้าที่พ่อกับแม่ให้สมบูรณ์ ก่อนมอบมูลมรดกให้ลูกของนั้นเอาไว้ จงหาผัวเมียให้นะ ตามสมควร อย่าเป็นปอก ปอผูกศอกที่แม่เว้า คือว่าให้ลูกเจ้า เอาเมียซ้อน เป็นฟังฝากว่าละน้ โอ้ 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 ละนอ จั่งซั้นล่ะลูกหลาน มันก็เป็นจั่งซั้นล่ะ สาธุ บ่แม่นสิเต็มยามแล้วติ สั้นลง มื้อนี้ญาพี่ทิพวรรณลาว่าบ่เต็มยามบ่ให้ยอมดอก อาจารย์เพิ่นว่า จั่งใดก็ต้องเต็มยามแท้ๆ ล่ะพี่น้องหลายเนาะ จั่งซั้นล่ะลูกหลานเอ้ย คำที่แม่เว้าให้ฟัง เจ้าท่านเข้าใจไป ปอปกศอกบ่อื่นไกลก็คือ อยากให้ลูกเจ้าเอาเมียซ้อนฮ่วมเขนยต่อลูกหลาน โอ้ บัดใดแท้ปอผูกศอกก็บ่อื่นบ่ไกล คือเอาเมียซ้อนฮ่วมเขนยว่าติ ถูกต้อง เอ้าแม่ แม่นหยังอีก อันเขนยแม่นหยัง แม่นเขนย แต่ข่อยเป็นผู้เอา ผู้ไปเตี้ยงใส่เขนยพุ้น ยังบ่ทันเข้าใจเขนยอีก บ่แล้ว น่า สั่นตั๋ว นี่ล่ะวัยรุ่นอีปอมันเป็นจั่งซี้ล่ะ บ่ค่อยเข้าใจ มันแม่นภาษาใด อันเขนย เขนยนี่ อัน คำว่าเขนยก็คือหมอนตั๋ว โอ้ ให้เจ้าน่ะเอาเมียซ้อนฮ่วมหมอน หมอนก็คือเขนยนั่นล่ะ บัดใดแท้ หมอนคือเขนย เป็นภาษาใดล่ะแม่ เป็นภาษาเขมรตั๋ว ภาษาเขมร แม่น เอ้า เขมร เขนยแปลว่าหมอน เขนยแปลว่าหมอน คือให้เจ้าเอาเมียซ้อนฮ่วมหมอน โอ้ หมอนแปลว่าหยังคันแม่ หมอนก็แปลว่าเขนย ก็ยังว่า โอ้ติ เออ ข่อยย้านเจ้าหลงซั่นดอกว่า โอ้ บ่หลงตั๋ว สิไปหลงจั่งใด อันแม่เอ้ย อันใด จะแม่นเจ้าบ่อึดแต่แนวเว้าแนวว่า สมบัติสำนวนผู้เฒ่าจะแม่นหลายเนาะแม่เนาะ เป็นหยัง จั่งใดจั่งว่าจั่งซั้น จักแล้วกันเว้าคือมีแต่คำผญา คำตรงตุย คำยาวๆ ผู้เฒ่าเพิ่นก็จั่งซี้ล่ะ สอนลูกสอนหลานเพิ่นก็เว้าแต่คำผญาตั๋ว คำตรงตุยให้ลูกให้หลานได้ฟัง ซุมื้อนี่หายากยากเด้ ซุมื้อนี่บ่ค่อยมีเด้ โอเค เขนยก็เขนยเด้อแม่เด้อ โอ้ เขนยก็เขนย ตกลงแล้วว่าติ ตามนี้ว่าติ เขนย แต่ว่าอันผู้สาวผู้ข่อยมักนั่นชื่อว่าสาวบัวคำ ถึงตัวดำแต่ใจดีซะเด้ แม่นหยังก็ว่า สิไปเอาสาวบัวคำจั่งใด แม่แฮ่งว่าเตื้องใส่ผู้อื่นอยู่เด้เดี๋ยวนี้ มันเป็นหยังสิเตื้องใส่ไผ กับบัวคำจั่งสมกันกับเฮาหั่นตั๋ว บ่ แม่ บ่ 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 แม่บ่มักคนนี้ คันเอาสาวบัวคำแม่บ่มักนำ ให้เอาผู้อื่น บัวคำมันสิดีบ่อนใด มันทุกข์มันยาก เออ มีหนำซ้ำบ่มีพ่อบ่มีแม่ มีหนำซ้ำมนต์มังสังขยาอิหยังก็บ่มี มีแต่หน้าขี้กระต่ายบ่อนเดียวนั่นตั๋ว สิไปเอาเฮ็ดหยัง แม่ มันทุกข์ เอ้ย มันยาก แม่ครับ อันใด สมพอกันมันก็จั่งพอกอย จั่งได้ลงไล่ต้ม ตั๋วสิ แม่ เฮาก็ทุกข์ เพิ่นก็ทุกข์ มันก็สมกันแล้ว สิไปเอาคนรวยอยู่ไสอีก เพิ่นสิมามักมาฮักเฮาล่ะแม่ โอ้ย จั่งขี้ร้ายก็มีคนร่ำคนรวย พุ้นน่ะ คุ้มทั้งพุ้นน่ะ แม่หมายปองไว้แล้ว สิไปหมายปอง สิไปคิดนำไผ ไผก็สิมาสนใจเฮาทุกข์ส่ำนี้ เฮาสิไปเอาคนรวยล้นฟ้า ไผสิมาแนมหน้าแนมตาเฮา นี่ล่ะ ก็ย้อนว่าเฮาทุกข์เฮายากนี่แหละ จั่งว่าอยากให้เอาคนรวย เข้าใจบ่ อยากให้เอา แต่ว่าเขาบ่เอาหั่นนา เอา บัดหาเอาเดี๋ยวเว้าได้ติ ก็สิพยายามหาหั่นล่ะแม่ สิไปกีบผู้ใด เขาจั่งสิเบิ่งเฮา เดี๋ยววัน โอ้ เขาสิไป ย้านเขาบ่มัก สิไปมักสาวครูตัวละเลี้ยงควายเลี้ยงงัวอยู่เฮือนอยู่ซาน โอ้ยเนาะ มาสร้างหาว่า บ่เคยได้ยินคำหนึ่งติ อิหยัง คาลมเป็นตอ รูปหล่อเป็นรอง โอ้ย ข่อยก็บ่ได้ผู้ดีผู้งามคือเจ้าเนาะ ข้อยก็สิส่ำนี่ สิเอาคาลมใส่มาเว้ามาว่า เอา อีแม่ก็เลย ฟังได้ยินบ่ ว่าจั่งใด แม่นี่คาดการณ์ไว้ว่า ได้ลูกไผ่ทั้งที แม่ต้องได้ลูกไผ่คนรวย ลูกไผ่คนจนแม่บ่เอา ถึงว่าเฮาสิทุกข์สิจน ต้องหาเอาคนรวยไว้ซะก่อน อย่าหาลื่นผู้โตผู้เฒ่านี่ล่ะ ไปจีบเอาไสเนาะ มาสั่งเว้าสั่งว่าให้คนรวยๆ พะนะ นี่ล่ะ เจ้าน่ะลื่นผู้เฒ่า ลื่นจั่งใดเดี๋ยวนี้ เอา ก็ลื่นตั๋ว แม่เคยเว้ามาแต่ครั้งแรก เว้าว่า เคยได้ยินบ่ จั่งใด ว่าจั่งใด ก่อนสิเอาเมียซ้อน แกงหอยให้มันเปื่อย แกงปลาให้เปื่อยก้าง แกงซ้างให้เปื่อยงา ให้เอาดินทรายฟั่นริ้วเสื้อกันเป็นเสื้อขาว หากเจ้าเฮ็ดบ่ได้ โบราณห้ามบ่ให้เอาตั๊ว ข้อยได้ยินเทื่อหนึ่งแล้วล่ะ คำนี่เจ้าเว้า นี่ล่ะ ว่าหั่นนี่แม่ แม่ก็จั่งว่าให้เจ้าน่ะเคี้ยวแหลกๆ หย่ำให้แหลกๆ คิดดีๆ ก่อนสิเอาเมียซ้อน ไปหาเอาคนทุกข์คนจน ได้กันมา โอ้ย มันสิบ่ทุกข์วุ่นๆ มันสิบ่กัดก้อนเกลือกินบุญติ สิเอาเมียทั้งเทื่อสิมักผู้สาวทั้งครั้งก็สิมาข่มจิตข่มใจให้ไปเป็นผู้มักผู้แม่ผู้ถนอม มันบ่แม่นว่าข่มจิตข่มใจ แม่อยากให้ได้คนร่ำคนรวย อย่าหาลื่นพ่อลื่นแม่ มันบ่ดับบ่ดี บ่ได้ยินเพิ่นว่าติ ว่าจั่งใด อย่าลื่นผู้เฒ่า อย่าเข้าสวนคน อย่าสนเข้ามา ฮะ อย่าท้าเจ้าเมือง เอ้า อย่าเถียงพ่อแม่ โอ้ อย่าเปหนีคอง โอ้ อย่าร้องสูบฝิ่น ปาดโธ่ อย่าหมิ่นพระบรม ว้าย อย่าโค้มบุกป่า ปาด ยามมารดาเว้าแล้วตนเจ้าให้เชื่อฟัง มันจั่งสิได้ดับได้ดี ลูกลื่นพ่อลื่นแม่ ผีสิแก่ลงหม้อนรก แม่นแล้ว ให้ฟังความแม่มันจั่งสิดี บัด ให้ฟังความแม่ แม่เกิดมาก่อนเจ้า กินน้ำฮ้อนก่อนเจ้าตั๊ว คันซั่นก็เป็นว่าตกลงแม่ ข้อยสิเชื่อผู้เฒ่า สิบ่เข้าสวนคน สิบ่สนเข้ามา สิบ่ท้าเจ้าเมือง สิบ่เถียงพ่อเถียงแม่ สิบ่แปหนีคองเด้อแม่เด้อ โอ้ แสดงว่าเชื่อกับแม่ตินี่ เออ สาธุ ปี๊ด ดีใจ จะแม่นข้อยดีใจ ลูกชายข้อยฟังคำข้อยแล้ว โอเค ข้อยสิไปเด้อบัดนี้แม่ เอา สิไปไสอีก เอาไปจีบสาวซะเนาะ โอ้ ไปจีบสาวคนรวยบ่ สิไปอยู่จั่งใด เนาะ สิไปหาคนมาเป็นลูกไผเจ้าหั่นตั๊ว คุ้มพุ้นเด้อ คุ้มอีแม่ทิพวรรณพุ้นเด้อ คุ้มพุ้นเด้อ จะมันเจ้าสี่หั่น จะมันสั่งเอาก๋วยเตี๋ยวซะเนาะ โอ้ ก็สั่งไว้ตั๊ว อยากให้ได้คนร่ำคนรวยตั๊วเนาะ มีหน้ามีตาซั่นตั๊ว เอา เป็นเอาว่าข้อยสิไปเด้อแม่เด้อ เออ ไป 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 ข้อยไปแล้วเด้อแม่เด้อ เออ ไป อย่าลืมที่แม่บอกเด้อ ไปทางคุ้มอีแม่ทิพวรรณพุ้น เด้อ ลองเบิ่งโลด ห้ามกันข้อยสิเตะ ข้อยไปแล้วเด้อแม่ อ้าว บ๊ายบาย เดี๋ยว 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 ไปแล้ว โอ้ย จั่งใดจั่งว่าจั่งซั่น ไปเลยอีแม่ เออ จั่งใดจั่งว่าคันข้อยเชื่อคำเจ้าใส่เตะพะนะ มันบ่แม่นสิไปหาอีบัวแบ้เพิ่นซะบ่ละเนาะ โอ้ อันอีบัวคำเพิ่นซะติ สาธุ มื้อนี้อากาศแฮงครึ้มเนาะ ฝนแฮงสิตกมา ผู้ข้านี่สิขอบนบานศาลกล่าวเด้อปู่ตาบ้านเมืองเอ้ย ดลบันดาลให้ก้อนทองลูกผู้ข้าให้ไปทั้งคุ้มพุ้นล่ะ ทั้งคุ้มอีแม่ทิพวรรณพุ้นล่ะ เออ ผู้ที่เพิ่นร่ำเพิ่นรวยพุ้นเด้อ อย่าไปหาอันอีบัวแบ้ อีบัวคำหน้าขี้กระต่ายเด้อ คันได้ดังมักดังหมาย ได้ลูกไผร่ำลูกไผรวย ผู้ข้าสิให้ทุกสิ่งทุกอย่าง หัวหมู หัวหมา หัวเป็ด หัวไก่ ให้เบิดทุกอย่างนะ สาธุ โอ้ย เมื่อแม่ยายอันกองเงินอุกจิตอุกใจได้บนบานศาลกล่าวแล้ว ก็ได้นั่งรอคอยลูกชายของตนกลับมา เพื่อจะได้มีความหวังถูกใจของตน ก็มีนักกาละครั้งนั้น เป็นย้อนกล่าวถึงสาวบัวคำ รูปดำ สาวแก่ข้างบ้านอีแม่ จั่งว่าเป็นจั่งใด เป็นลูกกำพร้า พ่อแม่ตายหนีจาก อยู่ตามบ้านตามเมืองเพิ่นเนาะ เฮ็ดจั่งใดได้ ผู้บ่าวผู้เพวก็พอมีนำเพิ่นอยู่ดอกอีแม่ แต่หากติดตาติดใจอยู่คนหนึ่ง ชื่อว่าบ่าวก้อนทองอีแม่ แต่นี่ก็หายไปหลายเดือน สิเป็นปีแล้ว บ่เห็นกายมาทางนี้จักเทื่อ บ่าวก้อนทอง ว่ายากงานยากการว่าซั่นเด้ แต่ลอยกระทงปีกายพุ้นล่ะ อีแม่เฒ่า ปานนี้บ่เห็นหน้าเห็นตา บ่าวคู่บ่าวนายก็มาจีบอยู่ดอก เห็นว่าก็ได้ แต่หังบ่สนใจ บ่ถืกตาปานใด จักว่าเป็นอีหยัง บ่เข้าใจ อีแม่ข้อยก็ได้เนาะ ลูกกำพร้ากำพร้อย พ่อแม่ตายหนีจาก สิเฮ็ดจั่งใดเนาะ ฟังเบิ่ง สาวบัวคำมันสิคือบ่อีแม่มื้อนี้ ฝนก็คือสิบ่ตกดอกเนาะ อากาศเย็นดีมื้อนี้ บัดนี้จั่งว่าฟังเบิ่งเรื่อง แบบบุกบานทางบากบ ศีล บ่อนบ้านบุปผา บ้านเบงบาน เรื่องสายเณรนาแก่นนั้น อันดับหนึ่งคะแนนนำ จึงได้นำเอามาแนบให้ท่านแนมกันในเนื้อ เที่ยลงไปให้เห็นหางเอ็นหนังตั้งกระดูกผูกสำนวน แบบพื้นบ้านอีสานเขาพ่อแม่เอา พร้อมกวีแต่งบอกเล่าบรรยาย เรื่องวิเศษบทประพันธ์ จันทร์ต้องปิด หากมากมายด้วยคุณค่า น้ำตำราของคนเฒ่าโบราณเฮามาเอื้อนจุม พระอาจารย์สุพรหมวัดสองเมืองเป็นผู้ให้หนทางเรื่องว่าแนว เทศน์ให้เป็นแว่นแก้วผู้ฟัง เพิ่นให้แยงเอา เว้าเรื่องดวงตา ตามนุษย์คนเจ้าหนใต้ ไผบ่หวนเห็นฮู้ พรหมลิขิตที่แทนขีด แนบสนิทแนบแน่นดีทั่วแล้วแต่กรรม ฉันผู้มากล่าวย้ำ บ่อยากจะให้มันยืดเป็นใหญ่ยาว ขอกล่าวนำสมมุติสู่นิทานกติลาม สาวบัวคำคือนำข้อยเป็นกำปอย มีปากบ่มี โอ้ย อยากแทนคุณ เพิ่นบ่แปลกตายเมียนไปก่อนกาล ซุมื้อนี้กลัวอยู่ไปร่วมบ้านบ่มี บ่าวสิได้สน โอ้ย คันแม่นปูนกะหินปนผูกพี่เขียบ่เขียวดัว คันเป็นขวางกะขวางห่างเป็นหนทางกะทางเก่า เปรียบไต่เต้ากะคดโค้งสมข้างเว้นบ่อยากอ้อย เปรียบไต่น้ำกะน้ำน้อยที่หงอยู่ห้อยห้วย เปรียบไต่บวยกะบวยเปียงชนิดแห้งกะโปลาว ใหญ่เป็นสาวมาแล้ว 20 กว่าปีชายนี่บ่ลำ แนวเกิดมาเนาะมีกรรม พรหมลิขิตชีวิตหมู่อยากตายเมียน ให้สว่างเวน โอ้ย นอ มื้อนี้กะเดี๋ยวแดดเดี๋ยวบด คือฝนสิตกอยู่บ่เซา อีแม่ มันเป็นจั่งใด เดี๋ยวก็ฮ้อน เดี๋ยวก็หนาว โอ้ย จักว่าเป็นจั่งใด ว่างๆ เวียกว่างงาน นั่งเซามีแฮงอยู่ฮ่มไม้ เบิ่งควายอีตู้ เบิ่งนาเจ้าของเฮ็ดไว้ ปีนี้มันสิเป็นจั่งใด สิหมานข้าวหมานป๋านำบ้านนำเมืองเพิ่นบ่ แดดล่มลงตกลงมาแล้ว นั่งพักผ่อนอยู่นี่จักคราวสักก่อน อีแม่ข้อยก็ได้ ว่างเวียกว่างงานมื้อนี้ ฮอดสาวเฮียนสาวบัวคำ เห็นนั่งจ่มเดี๋ยวแดดเดี๋ยวฝน เพิ่นว่า จ่มหยังน้อล่าเอ้ย บัวคำเอ้ย ลืมแล้วไป ลืมอ้ายแล้วไป เฮายกขาคอตีว่าอ้ายขาเข้ เห็นเฮฮาตีว่าเว้าดื้อ เห็นอ้ายปากจื้นตีว่าเว้าอยู่บ่เซา ซั่นบ่ บัดเห็นบ่าวกูมากะทั้งจ๋าทั้งจ้า ซั่นว่าบัวคำ อ้าว มาแล้ว มาแล้ว มาเหมิดแนวเหมิดโคตร โคตรพร้อมๆ กะมาแท้ผู้เดียวนางเอ้ย เอาว่าแม่นผู้ใดบัดเนี้ย อ้าว มาอายุยืนแท้ เว้าหามื้อเช้าตอนบ่ายผัดโผล่มา อ้ายก้อนทอง เอาไปจังใดมาจังใดเนาะคุณพี่เอ้ย ขัวแดดขัวนาย เหงื่อไหลไคลย้อยแท้เนาะ เอามา มา มา พี่ก้อนทอง เข้ามาโฮมพี่ มาแล้ว มากินน้ำกินท่า สูบหว่านสูบยา มันคือเสียงนั่งจ่มอยู่คือจั่งคนผู้เดียว มันคือจั่งเว้ามอบแมบมอบแมบ มันเว้ากับไผคุยกับไผซั่นเด้ โอ้ย ก็เว้าผู้เดียวไปจั่งซี้ล่ะพี่เอ้ย เนี่ยว่าคนลูกกำพร้ากำพร้อย จั่งซั่นล่ะคุณพี่ ว่างเวียกว่างงาน มันฮ้อนมันอ้าวหลาย ก็นั่งเซามีแฮงอยู่นี่ล่ะคุณพี่ ดีเนาะ เว้าผู้เดียวก็เป็นว่านี่แหม อยู่ผู้เดียวบ่มีหมู่คุยนำ คุยนำกับเจ้าของก็คุยเนาะ ดีให้ล่ะ มื้อนี้อ้ายมามีความจำเป็นเด้ล่ะลาง อ้าว ไปจั่งใดมาจั่งใดเนาะอ้ายก้อนทองเอ้ย 10 ปีล่าม 20 ปีล่าม บ่เห็นกายมาจักเทื่อ เห็นแต่ไปคุ้มเหนือ บ่เห็นมาคุ้มพี้ มื้อนี้เป็นจั่งใดมาแปลกมาต่างคักแท้ บ่เห็นหน้าหลายปีหลายเดือน ก็ว่าสิมาขอดขอมามัดมาจองมาคิวจองคิวมาจุดมาจองเอาโตซะง่ายๆ มันเว้ายากให้เจ้าปากนี่ก็ได้ มาจีบสาวมันตื่นเต้นบ่ โอ้ย ก็พู้นละ ตะลอยกระทงแล้วพู้นละ ป่านนี้บ่เห็นหน้าแต่ปีกายพู้น อ้ายว่าสิมาหมั้นมาหมายมาจองซั่นเด้ล่ะ จอง สิมาจอง มาหมายไว้ บ่ซะง่าย ๆ สิมาหมายไว้ หมายจั่งใดคุณพี่ เอ้า หมายจั่งใดพะนะ เอาก็มาหมาย บ่ฮู้จักความหมายติ เจ้าฮู้จักว่าหมายบ่ ก็บ่ฮู้จักแหละ นะ สิหมายอีหยังเนาะ มันหมายจั่งใดเดี๋ยวนี้ เอามาจับมาจองหั่นแหม มาจับมาหมายไว้ มาจอง เออ โอ้ หมายไฮ่เพิ่นให้ขอดหญ้าคา หมายนาเพิ่นให้ขอดหญ้าป้อง เป็นจั่งซั่นซั่นล่ะว่าติ เอ้า คือเว้าเป็นอยู่ซั่นน่ะ จักแล้ว จำเพิ่นมาซื่อๆ จำได้ส่ำนี้ หมายไฮ่ให้ขอดนา หมายคาให้ขอดหญ้า ผู้มารุ่นสิเอาก่อน ว่าจั่งซี้ซั่นตั๊ว ติ เออ โอ้ จั่งซั่นดอกว่าติ คันบ่หมายบ่จองไว้ ผู้มารุ่นเขาสิคาบไปกินก่อน ว้าย บ่เห็นผู้เฒ่าสมัยก่อนสิไปจองไฮ่จองภู หม่องนี้ผู้ขาเดียวก็ตอกหลัก ขอดหญ้าเป็นจองเป็นแถว เป็นหยังก็มาถางซั่นตั๊ว โอ้ เป็นจั่งซั่นดอกว่าติ เออ อ้ายก็สิมาส่งนั่นล่ะ มื้อนี้สิมาเอาผู้สาวก็สิมาหมายไว้ซั่นตั๊ว โอ้ มาหมาย เออ อยากให้คนฮู้คนเห็นหั่นเทื่อ คนบ่ฮู้บ่เห็นเขาสิมาเอาก่อนตั๊ว คือจั่งหมายไฮ่หมายนา คือเพิ่นว่าหั่นตั๊วล่ะ แม่นบ่ เออ ย้านแต่บ่จริงจั่งว่า สีชมพูจั่งว่านั่นแหละ คุณพี่เอ๋ย ย้านคือตอกมัดก้าดำนาแล้วเหยียบใส่ตุ่ม อื้อหือ จั่งซี้ล่ะ ว่าแล้วตั๊ว บ่ไว้ใจปานใดล่ะ ผู้สอนหล่อนทรายซุมื้อนี้ หล่าเอ้ย จ้า ใจประสงค์ส่งกางเกงก็ซื้อนุ่งตั๊ว ดี ใจประสงค์น่ะน้องนางหล่า พี่จั่งมาพี่เหลียวนางเอ้ย จั่งซั่นดอกว่าติ อ้ายก้อนทอง เออ คันบ่มักซะมาสิมาใกล้ปานนี้ เสียอย่างเดียวเท่านั้นละ เสียอันใด เสียอย่างเดียวแต่แม่บ่มักนำ เออ เฒ่าหน้าน้อยๆ อยู่เฮือนบ่มักนำก็ยังว่า อันเฒ่าแม่กองเงินนั่นน่ะ เออ อ่ะ เพิ่นบ่มักนำ เพิ่นบ่มักนำอ้ายซั่นเด้ เพิ่นติ ติ ติบัวคำเนี่ย ติว่าเจ้าบ่รวย บ่ติว่าบ่รวย ติว่าบ่มีเงินล้านคือเพิ่น บ่ร่ำบ่รวยคือเพิ่น เอา สร้างว่าแท้ รวยบ่ล่ะ เจ้ามีหยังแน่ เอา ก็มีแต่หน้าหินแห่นี่แหละ โคกขี้ดินทรายนี่ล่ะ นี่ ก็รวยปานนั้นตั๊วเนาะ มีอยู่นี่ 5-6 ไร่นี่ล่ะ เป็นมูลข้าวเก่าเดิมของพ่อของแม่ เพิ่นถิ่มไว้ให้นี่ล่ะ อ้ายก้อนทองเอ้ย คนผู้ฮ้าย ที่ทางก็บ่มี เงินคำก็ขาดขัดสน ก็จั่งอยู่โดดเดี่ยว เปลี่ยวเอกาอยู่จั่งซี้ ก็มีแต่พี่ก้อนทองน่ะวนเวียนไปมาถามข่าวอยู่จั่งซี้ล่ะ บ่มีปัญหาดอกหล่า น้อยหลายอ้ายก็บ่ตีบ่ต้อง บ่เครียดบ่ขม บ่ว่าทุกข์ว่าจนดอก เฮาก็คือกัน พอปานกันนั่นล่ะ มันพอก่อยจั่งได้ลงได้ต้ม เพิ่นว่า ติ แต่ว่าค่านำแม่ก็บ่มีปัญหา แม่บ่มัก อ้ายก็สิจัดการลาวดอกหล่า อ้ายสิแซ่งจนลาวตาย แซ่งตั้งแต่กินงายจนฮอดตะเว็นตกค่ำ ค่ำขึ้นมาก็สินั่งป้อยจนถึงเช้าก็บ่เซาพู้นแหล้ว สิด่าลาวเฒ่า ฮ่า เฒ่าผีปอบ ตายแต่แม่ เฒ่าอยู่ว่าจั่งซี้ เอ้า อีปอบ มันตายแต่มันแสบบ่บัดนี้ สิด่าจั่งซี้แหละล่ะ เอา สิด่าแม่เจ้าของจั่งใด เออ เอา ก็ด่า ลาวบ่มักนำแม่เนาะ เอา มันสิเป็นบาปเป็นกรรมละ อ้ายก้อนทอง อย่าไปหาเว้า อย่าไปหาว่าจั่งซั้น ผีได้ยินผีกะโฮน คนได้ยินคนสิเบื่อ อย่าเว้าเถาะคุณพี่เอ๋ย คันบ่มักกะแล้วไปโลด เอาจั่งซี้ซะล่ะเนาะ สิเอาจั่งใดอีก คันบ่ฮ้ายบ่ด่า อ้ายก็บ่ด่าบ่ว่าซื่อๆ อ้ายสิเว้าให้เจ้าฟัง หาเทื่อเพิ่นฮ้ายก็สิฮ้ายแทนเจ้าซั่นเด้ เอา เออ สิไขความในใจสู่ฟัง โอ้ มามื้อนี้สิมาเปิดความในให้ฟัง เอาคักๆ หล่อนคือต้มกระดูกหมู คือในมะกอกใส่ตำบักหุ่งนี่แหม เออ เล่นสาวบ่ฮู้หม่องใด มันสิได้หม่องจั่งใด สิเปิดเผยความในใจให้บัวคำฟัง แม่น อ้าว คันจั่งซั้นน้องก็อยากฮู้คือกันละ ในจิตในใจของพี่ก้อนทองนี่คิดจั่งใดกับบัวคำ คิดจริงจังหรือว่าคิดเล่นๆ ลองว่าให้น้องฟังดูอ้าย บัดนี้ ว่าโอ้น้อมบัวคำ หรือว่านามว่าบัวคำ บัวแก้ว บัวแหวน พองบัวสร้อย บัวแหวน บ่แม่นบัวอีแบ้ นั้นบัวเยี่ยมชาติปทุมนะ จุมบ่มักกะซ่าง จุมนั้นซุมบ่มักกะตามแซง อ้ายขอแพงถนอมฮัก แต่ผู้เดียวเที่ยวเว้านะ เอาแนวน้ำปทุมเชื้อ บูชาไตรน้อน้อมแก้วกิ่ง โอ้ยเด้น้อม บ่ได้ฮ่วมยอดหญิง ยามอ้ายมุดมอดเมียน สิมืนมองอันไว้ตา อ้ายนั้นเป็นกำพร้า น้องนั้นเล่าเป็นกำพร้อย อย่าน้อยใจเด้อบัวคำ อ้ายสิขันอาสาเลี้ยง อ้ายสิขอเป็นเคียง ให้บัวคำได้ฟักเนื้อ ขอเป็นเฮือให้นางพาย ขอเป็นฝ้ายให้นางตำเนื้อ ตกกลางคืนกลางค่ำ ขอเป็นดวงประทีปแก้ว ให้นางได้เติมตะเกียงดอกลาเอ้ย ว่าแต่น้องนั้นเตียงตกกะตงลงกะแตง ขอหากแพงกว่าดวงตาเนตรในทั้งสองกาม เวียกสิทำการสิสร้าง เอาชีวิตมอบให้นาง เมิดกายร่างถวายอุ่น เพียงแต่เป็นยังบุญ บ่ได้นางได้พานางเข้าอยู่ซ้อน ก็พอแล้วพี่บ่แหนง ฟากฟ้าฝนสิแห้งแล้ง อ้ายสิซุ่มจนดินแล้ง เห็นใจชายทอบัวคำ แม่บักคำในพายซอย ลานางเอ๋ย อ้ายแห่งคอย ส่ำว่าคอยน้ำสาง สิมาปาไหลวาง คงเหลือก้างละทางพี่ แม่นว่าตนคุณแม่เพิ่นสิบ่เห็นดี อ้ายก้อนทองบ่งึดก็สิขอดื้อแต่ผู้เดียว จั่งว่าเขียวเอ้ยน้อง เจ้าผู้เขียวใบฝ้าย คันอยากเห็นชายตาย อย่าเอาอ้ายเข้าเทียมพัง บอกว่าตนสาวนาง ต้องเห็นพี่มุดมอดเมียนตายแท้ ว่าแน่นอนแล้วละนาง ละนางเอ้ย โอ้ โอ้ย โอ้ย นอ นอ คำเอ้ย อ้ายนี่นั่งซกงกคือจั่งม้าหมดหญ้าเหลือแฮงมา อยากได้อุ่น เมื่อบ่เป็นจั่งอุ่น อ้ายขอมุดมอดเมียน ตายถิ่มก่อนละเด้อ คันผู้สาวบ่มักบ่ฮักกะสิกั้นใจตาย แม่นหยังเนาะบัดนี้เนาะ สิกั้นใจตายเนี่ย ผู้สาวบ่มัก อ้ายก้อนทอง แม่นอีหยังเสียงออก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 อยู่หั่นน่ะ เสียงกั้นใจ ห้วย โอ้ย ตาย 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 จั่งใดจั่งเว้าจั่งซั่น สิมาหากั้นใจตายจั่งใด บ่แม่นหน่อแม่นแนว เอา อย่า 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 อ้ายก้อนทองอย่าเฮ็ดไปทั่วทีปทั่วแดน อย่าเฮ็ดให้น้องตกอกตกใจหลาย เอาจั่งใดจั่งว่าคันน้องบ่มักบ่ฮักสิกั้นใจตาย สิฆ่าโตตาย เป็นผู้ชายจั่งใดใจหม้อใจสั่นปานนั้น ก็ใจน้อยใจหม้อเนาะ ผู้สาวบ่มัก ชีวิตน้อยๆ จักสิจ่งไว้หยังแล้ว หลายปีมานี่ บ่คิดนำไผ คิดนำเจ้าผู้เดียว จั่งซั่น บัดมื้อสิมา แม่อ้ายก็บอก หล่าเอ้ย เจ้าอย่าไปหาอีบัวคำเด้อ ไปหาเฮือนเศรษฐีพะนะ อ้ายก็จะไปพุ้นกระจุกใจมาพี้กระจุกใจแท้ เลยอยากกั้นใจตายซะนี่นางเอ้ย มักบ่มักก็บอกมาเดี๋ยวนี้ คันบ่ว่ามักก็สิกั้นใจตายนาง เอา อย่า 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 ไปหังเว้าหังเฮ็ดไปทั่ว อ้ายก้อนทองก็ได้เนาะเฮ้อ กับฟังหน้าฟังหลังแน่ ฟังอยู่ อย่าฟ้าวตีโพยตีพายไปไวหลาย คุณพี่ก็ได้ กับฟังน้องเว้าน้องว่าก่อนแน่ แฮ่งว่าแม่บ่มักมาหยังทั้งพี่ หาว่าจั่งซั่นเนาะ ก็จั่งหากว่าอยู่ ไขความในใจสู่พี่ฟัง มึงเป็นจั่งใด เป็นตาฮักอ้ายได้บ่นางเอ้ย โอ้ อยากฟังความในใจของบัวคำ เปิดสู่พี่ฟังแน่ คันมันบ่คือแล้ว อ้ายก็สิไปกั้นใจตายทั้งเมียบ้านพุ้น ก็ได้บ่ให้คนเห็นดอก อย่าสะเป็นจั่งซั่น ต่อคุณพี่ฟังบัวคำเว้าก่อน สิมักหรือบ่มักก็ได้เนาะ เอาเว้าลาเว้า นอนได้ยิน นอนได้ฟัง นอนดีใจ อ้ายจะถ้าดีใจอยู่เดี๋ยวนี้ เอานั่ง สิเป็นคือจั่งว่า กินน้ำเย็นๆ ใจเย็นๆ ใจร่มๆ คุณพี่เอ้ย กินน้ำเย็นไปก็เหี่ยแตก สะแตกซ้าย ก็ย้อนบ่ทันได้ฟังนี่แหละ บัดนี้ นั้นสาวบัวคำผู้นี้ กำตนาวาด คงเป็นข้าแต่แตน และเป็นเณรแต่ฟ้านำพา ให้ว่าส่งสู่ ทั้งที่ฮู้แล้วก็ฮู้ ว่าตนมีของคนหากบ่จงใจน้อ หมายมักต่อมิตรงาเจ้าข้าอิน เพิ่นบ่กินกะตามแล้ว ปลาแดกบองที่นอนยองนี้ ขอจำกินขึ้นใต้ต้องตามความให้ดอกทุกตน ถึงว่าตนบัวคำ ตีนที่เป็นหนอหมู ที่ต้องต้อยต่อตาม ที่ก้อยคำน้องปวดระบมบ่ยอมหอน โอ้ยเด้อน้อง ไผสิมองในแง่ร้าย ในแง่ร้าย ในแง่ดี แง่ขี้ตีกวกคนต้มลิ้นเน่ากะตั้งไผ ถือว่ามักแล้วบ่ได้ก็ไข้บุญตายังดี ตายเป็นผีตายังไข้ กว่าอยู่ไปให้กาดกุม ที่ตกหลุมตกลอบ บาปตกเขียนตกลอบ งัวควายเหียนปะวิงปู สอยอมตายหมดมอดเมียนกะไกลบางกว่าเกินคม ธรรมดาคนลมสิ่งต้องการมากล้นก็คือผู้คอยประคอง กองที่มากัดนางลิ้วย่อมต้องการลิ้วนาง มาเหนี่ยวล่างดึงล่าง ให้ตีดังคือเข้าตนกองเฮากระโดยดัง เมื่อพ่อแม่พินพาง ดับตังการมอดเมียน ผู้ป้ายังต้องแม่นผัว ยามฮู้จักตนกลัว ว่าขี้กลัวมีคนยอง ว่าต่อไตคือทอง จะต้องอื้อออด้วย ฟ้าเอ้ยน้องสวย คงเคยจับกันด้วย ร่วมกับอ้ายแต่ปางก่อน จังบ่จิตอยากถอน จังบ่จิตอยากห่างจาง อ้ายผู้ไปปอง พี่นางเอ้ย ถ้าหากพี่มักฮักน้อง ก็ขอขอบพระคุณเหลือเด้อพี่เด้อ นางที่ขอเป็นเมีย บ่าวพี่ชายสมมุติ ป้าเด้อลุง เอาอาณามาเว้าจาบ่ยอมเกี่ยว ตัดสินใจเอาคนเดียว ว่าแต่พี่นั้นรักแท้บ่ตัวตรง ส่วนที่จมนั้นละนา ว่านี่น้อง โอ้ย น้อ จังซั่นล่ะ อ้ายก้อนทองได้ยินบ่ โอ้ คำบัวคำเว้าจ๋าให้ฟังน่ะคุณพี่ คือเว้าถืกใจแท้น้อ บาดนี้ หล่าเอ้ย ดีใจได้ ได้ยินคำเว้าคำจ๋าของบัวคำเว้ามาจังซี่นี่พี่เนี่ย โอ้ย มาอยู่นี่ส่ำเฮียนเจ้าของกะยังว่า อันเว้าให้ฟังอย่างแปนแปน เปิดเผยเว้าให้ฟังคุณพี่ มักแล้วมักแท้แน่นอนแม่นบ่ เว้าเรื่องจิตเรื่องใจ อันบัวคำเนี่ย ก็มักฮักอ้ายแต่ดนแต่นานแล้ว หากบ่อยากปาอยากเว้า เกียมเนื้อเกียมตัวเจ้าของว่าทุกข์ว่าจน ลูกกำพร้ากำพร้อย แต่นี่ บ่ต้องตีดอกหล่า อ้ายกับเจ้ามันก็เรื่องจน มันก็บ่ได้มีไผเกินไผดอก ทั้งพุ่นก็คือกันนั่นล่ะหล่าเอ้ย สมพอกันมันพอก่อยแล้วมันดีแล้ว คันมักฮักจังซี่ อ้ายมามื้อนี้อ้ายสิมาตั้งท่าคักๆ เลยล่ะ มาตั้งท่า ตั้งท่าว่าสิค้างอยู่พี้ บ่เมียบ้านเมียเฮียนเด้ เอา สินอนนำพี้เลย ให้มันแล้วมันทั่วกันโลด เอาสิมานอนจังใดไว้ว่าแท้ อีกอย่างหนึ่งเดี๋ยวเนี่ย เรื่องมักเรื่องฮักกะเรื่องหนึ่งเด้อ้ายก้อนทอง เอาเรื่องใดอีก แต่มันมีเรื่องหนักอกหนักจิตหนักใจอยู่ หนักหยังอีก เอากะเรื่องแม่กองเงินเพิ่นบ่มักบ่ฮักบ่ถืกตาถืกใจนี่แหละ เฮ็ดจังใด มักกะส่วนมากมันสิเอากันได้จังใด ล่ะ มันบ่ได้มีปัญหาดอก อันแม่อยู่บ้านอยู่เฮือนอยู่ซานบ่ได้มีปัญหาดอกหล่าเอ้ย เอ้า เจ้าอ้ายสิกล้าลื่นคำแม่เจ้าอยู่ติ เพิ่นบ่ฮักบ่ฮักนั่นน่ะ เอาผู้อยู่นำกันก็แม่นเฮาสองคนพุ้น แม่เพิ่นบ่ได้มักบ่ได้อยู่นำกันกับเฮา บ่ได้นอนนำกัน เฮาสองคนพี้ผู้สิสร้างบ้านสร้างช่องสร้างลูกสร้างหลาน สร้างสมบัติภัสถานไปทางหน้า อีแม่เฮาก็มีแต่สิเลี้ยงเพิ่นซื่อๆ เด้ กะจักแล้วเนาะ เจ้าเคยเห็นบ่ ครูไปกรุงเทพฯ เอาเป็นหยัง เคยเห็นบ่ ไปกรุงเทพฯ ไปเห็นอยู่ บัวคำก็เคยไป ไปหนึ่งมาสามก็มีตั๊ว เอาสามมาแต่ไส เอาอยู่พุ้นแหละ กรุงเทพฯ พุ้นแหล้ว หมาน้อยติ บ่แล้ว จักแล้วหาง อันหนึ่งก็แม่นผัว เขาเจ้าหมามาเลี้ยง ผู้สองก็แม่นลูกซั่นตั๊ว ฮะ มันบ่ต้องเหือแล้ว ผู้ที่สามนี่เป็นลูก ผู้หนึ่งก็ผัว ผู้สองก็แม่นลูก สามก็เจ้าของก็สามเท่านั้น บัดยามมาบ้านก็มาเลยนะ มายามบ้าน เป็นจังใดบัดนี้ยามมาแล้ว ทีแรกก็ซังพ่อตายเลย ผู้เป็นแม่นี่ มึงอย่ามาใกล้กูเด้อ ว่าซั่นว่า โอ้ บ่เชื่อความกู ค่าดองก็บ่ได้ ว่าซั่น นั่น บัดยามมายามบ้านเห็นหลานโลดแล่นมากอดหลานปุ๊บจูบหน้าจูบหลัง หลานกู หลานกู ซั่นตั๊ว ติ เป็นหยังอิหยังเนาะ อันลืมความเครียดความขมความซังลืมเหมิดว่าติ มิตรซีรีบ่เว้าหาพ่อคำ มันสิถืกคำโบราณเพิ่นว่าเด้เนาะอ้ายเนาะ นั่นล่ะ มันบ่ยากดอก ความมัก ความมักไปอยู่นำกันก็ค่อยเอาอกเอาใจ ทำความดีให้เพิ่น ให้เพิ่นก็อ่อนใจดอก ฮักลูกท่อบ้าน ฮักหลานท่อภู นั่นติเพิ่นว่า ตกลงซะเนาะหล่าเนาะ อ่ะ ตกลงก็ตกลงอยู่หั่นล่ะคุณพี่ ตกลงก็สิบ่มาธรรมดา ตกลงขอนอนนำพร้อมได้มื้อนี้ บ่มี บักกอกบ้านนี่แหละ มันสิเว้าง่ายเว้าดายปานนั้นแท้ บักกอกจังใดเนาะ สำหรับอ้ายน่ะยอมให้สับ หยับหนีแน่ อย่าหยับเข้ามาใกล้หลาย แฮงฮ้อน เอานี่ อยู่ เดี๋ยว เฮ้ย อยากสับบักกอกกะสับบักกอกกะยอมสับ เขกกะบานไก่เขก ว่าสินั่งนุ่งคันให้นอนนำเป็นคู่ สั่งให้อยู่อ้ายกะสิอยู่ สั่งให้ไปอ้ายกะสิไป เดี๋ยว ไอ้ก้อนทองสิหยับ เอ้า ตัวที่เข้ามาหยังเดี๋ยวนี้ เขกบักกอก เขกบักกอก คนอีหยังฮะเนี่ย ภาษากีบ อันเว้าทันได้แล้วอยู่ เอาไง มาหมุน พี่ มันจะได้เทียบ ก้อนทอง ฮะ อันเว้าเรื่องมักเรื่องฮักกะมักอยู่แล้ว แล้วค่าดองค่านี่เด้ ค่าสินสอดทองหมั้น สิบ่เว้าหาแน่บ่ สิเอาค่าดองมันบ่ยาก มันมื้อเช้าจั่งบอกกันก็ได้ มื้อนี้นอนนำกันซะก่อน เนาะ แม่นบ่แม่ สิเอาค่าดองซะบ่ล่ะ เอาก็เอาแน่ล่ะเนาะ ธรรมดา ลูกผู้หญิง มันบ่ยากดอก ตาม ค่าดอง ฮีตบ้าน มันบ่ยาก ครองเมืองตามประเพณีไทย บ่ให้ เข้าตามตอกออกตามประตู บ่แม่นสิมาสู้กันง่ายๆ เอาวางอ้ายมาก็เข้าทางประตู อ้ายบ่ได้เข้าหน้าต่างเด้ล่ะ มันคนละแนว เว้าหยังหังลวง เฮ้ย พี่ หัวจะจอดเนาะแม่ หมู่บัวคำแต่งไปหว่าง 2 เดือนที่แล้วน่ะ โอ้ แต่งทั้งหลายปานใดล่ะ 200,000 บาดจิโธ่ ทองอีก 5 บาท โอ้ หัวชันแล้ว ว่าอันหมู่เจ้าก็ซาถอหลาเอ้ย เฮาเอา ก็อย่าให้น้อยหน้าต่ำตาหมู่ต่อพี่ ตึกสิทุกข์สิจนก็ได้ แต่ว่าก็บ่เอาปานนั้นดอก ซาสิเอาหลายปานใด จะเว้าถึงปานนั้นเถาะ มันคันเก้าไกลหลายก็สิได้ย่างก้มลงดินเมียบ้านเท่านั้นแหล้ว อันนี้เว้าเปรียบเทียบเรื่องหมู่ อันโตบัวคำนี่เว้ากันได้คุณพี่ เออ ก็ว่าจั่งซั่นนี่เนาะ โอ้ย ละใจอ่อนยวบๆ ย่านเอิกหักฉันเด้นี่ อันสิมีช้อยให้เลือกอยู่สองราคาเด้คุณพี่ ค่าดองเนี่ย จ้า เอาช้อยที่หนึ่งว่าจั่งใดล่ะล่ะ 54,000 สีข้าวไปกินเอง ฮะ 54,000 สีข้าวไปกินเอง มันคือว่าคือไปไฮ่ไปนาไปค้าไปขายฉบับนี้ สีข้าวไปกินเองพะนะ อันบ่สีข้าวไปกินเองนี่เด้ อันที่สองนี่เด้ 25,000 อยู่กินกับย่า ว้าว อันนี้เครื่องท่องคือว่ะ แต่อันสีข้าวไปกินเองนี่สีไปสอบเดียว นอกนั้นกินนำย่าหมด 25,000 ไปอยู่กินกับปู่กับย่า จ้า อ้ายต่อซะเพียงเปล่า ต่อหยังอีกล่ะ ต่อค่าว่าต่ออัน 25,000 นี่ล่ะ เอาสิต่ออีกอยู่ติ เอาเป็นจัก 2,500 นี่บ่ได้ติ ป๊าดโธ่ มาต่อคักต่อแน่แท้หั่นเนี่ย โอ้ยเนาะ ไปอยู่นำย่า หยังก็อยู่นำย่าเบิดซุแนว ก็สิไปยากหยัง อยู่นำกันกินนำกันไปก็ปันกันใช้ ปันกันกินไป มันก็แล้วแต่ตัวเนาะ มันสิยากติ ก็หากว่าดอกคุณพี่เอ๋ย ก็บ่เป็นหยังดอกบัดเนี่ย เอ้า โอเคเลย ก็ว่าไปสละ ค่าดองค่าหนังค่าหยังนี่ก็บ่เป็นหยัง คุณพี่บ่มีหยังก็บ่ว่า นี่มัน ขอแต่ให้ผู้โตผู้เฒ่าเฒ่าแก่พ่อแม่เพิ่นมาฮอดมาถึงเพิ่นรับรู้นำ ฮอด บัวคำก็พอใจ ซั่นกลับบ้านเจ้าซะไปบัดเนี่ย ฮอดแท้แน่นอน แต่มื้อนี้บ่กลับ มื้ออื่นจั่งสิกลับ บ่กลับแล้วเจ้าสิไปไส บ่ ไปเที่ยวไสต่อ กลับ ไปยังอยากเขกบักกอกไก่เขกนี่มนต์เข้าไปนะ เอาเขกด้วยบักกอกเขกหัวก็เขก เดี๋ยวสิหยาบมาหยังอีกล่ะ ให้ทั้งฮ้อนอยู่ ยังว่าสิบ่มีฮ้อนกะย่าหัวมันยังมาความฮ้อนมาทั้งหลังพุ่น มันจะแม่นเป็นตาซังเนาะผู้บ่าวบ้านอันนี้แม่เนาะ โอ้เซ่ บ่เมียดอกมื้อนี้ฝนสิ ทั้งตกอกตกใจอยู่ ตื่นเต้นคือกันนี่ล่ะนี่เนาะ ถ่ากันมาหลายปีเสีย มันสมถ่าโดนหยังโดนนี่แม่ ถ่ามาจักปีแล้ว สิขึ้นคานนี่ว่าบ่บอก เป็นสาวแก่มาหลาย หนาวแล้ว นอนก็หนาวอยู่ผู้เดียว เอาละ เป็น มันก็แล้ว บ่อีแม่อยู่ข้างล่าง เออ เออ แต่เป็นแสบเป็นสาว ยามนอนยามมื้อคืนฝนตกฝนลกฟ้าฮ้อง คือเห็นโลด คือเห็นพ่อยาม หาหม่องเพิ่งก็บ่ได้เด้เนาะแม่เนาะ ยามถ่ากันจักว่าจักปีจักชาติตัว คันมีผัวก็สิมีผัวกอดเอาอยู่เด้เนาะ ยามตื่นนำเนี่ยเนาะ ยามย้านก็ได้ เอา คุณพี่ เอา มาคือเอา แต่ว่าไอ้ว่าสิเอาเลย โอเคเลยติบัดนี้ โอเค นั่นกว่าบาดตัว จั่งใดก็เอาบัดเนี้ย มันบ่ยากจักแนวล่ะเอ้ย นอนนำกันคืนนี้ มื้ออื่นก็เมียบอกอีแม่มาขอทีหลังก็บ่ยาก ว่าแต่พี่นี่รักแท้รักจริง 100 เปอร์เซ็นต์ เออ บ่แม่นว่าได้ไปแล้วสิถิ่มสิปาสิปล่อย บ่ปาดอกล่ะ เออ บ่ถิ่มดอกล่ะ ให้เลี้ยงอย่างดับอย่างดีเด้อคุณพี่เด้อ เออ อยู่นำอ้าย บ่ต้องห่วง รับรองสบายใจได้ ชีวิตบัวคำก็ฝากไว้นำอ้ายก้อนทองเด้อบัดนี้เด้อคุณพี่เด้อ โอเค เด้อเนาะ โอเค ฝากกับพี่ พี่รับรองให้เลี้ยงไปจนเฒ่าจนแก่พุ้นล่ะเด้ ไม้เท้ายอดทองกระบองยอดเพชรพุ้นล่ะ จ้า ดีใจเด้อบาดนี้ ได้เมียแล้ว อยากหัวถอดอยู่เฮียนน่ะเบิ่งเด้อ เอ้ย หัวล้อศพ อันกองเงินอยู่บ้านมึงเนี่ยบัดนี้ มึงอย่าจื้อ มึงอย่าจื้อ แม่มึงห้ามดีหลายบัดนี้ มึงอย่าจื้อ สิเดียวแต่คนรวยเขาสิบ่มองเจ้าของกับคนส่ำกัน มันจะได้กันเนาะ มันพอก่อน มันพอก่อย เพิ่นจั่งว่าหั่นเด้ จั่งได้ลงไหลต้มมา จากนั้นก้อนทองกับบัวคำก็เลยเป็นของกันซึ่งกันและกัน หนึ่งคืนผ่านไป แม่ใหญ่เอ๋ย เว้าแล้วซ้ำหักไม้บรรทัดเนาะ ซ้ำสิฉีกปฏิทินลัดวันเถาะ ฮอดยามมื้อเช้ามาก้อนทองก็เลยลุกก้องแก้งออกจากบ่อนนอน สิขึ้นไปหาอีแม่ สิไปเว้าสู่อีแม่ฟังซะก่อน มันเป็นหยังให้มันฮู้กับมื้อนี่แหละ เมื่อนายก้อนทองบ่นแล้วก็ได้ตรงแนวกลับบ้านของตน แจ้งเหตุผลให้มารดาฟัง พอมาถึงก็เอ่ยเผยว่ากรีดร้องหามารดาออกไปว่า แม่เอ้ย แม่ แม่ครับ แม่ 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 อยู่ทางใดล่ะบัดเนี่ย เสียงมาแล้ว เสียงมาแล้ว แสดงลูกชายข่อยมาแล้ว แสดงไปแปลงหาผู้สาว ฮู้ หรือยัง ฮู้หรือยังแม่เอ้ย ว่าตนข่อยน่ะแม่นไผ ฮู้แล้วไป เออ แม่นหยัง ฮู้จักว่าข่อยแม่นไผแล้วไป มาแปลกๆ เนาะบัดนี้เนาะ แม่เอ้ย อยู่ไสเจ้า อยู่ไสเจ้าเนี่ย เนาะ ก็อยู่นี่ล่ะเนาะ โอ้ย เอิ้นเก้าเทื่อ 10 เทื่อ คือว่าปากบ่ติ เอ้า คือยังคนหูหนวก ก็ยังเว้าอยู่นี่เด้ ก็เว้า บ่ได้ยินแม่เว้าติ เนาะ บ่ได้ยินแล้ว ข่อยอยู่ทางใต้ เจ้าอยู่ทางเทิง ข่อยก็ฮ้องหาเจ้า โอ้ย สมแล้วแม่ ได้แล้ว ได้แล้ว บัดนี้ ได้หยัง ได้หยัง ได้ผู้มักผู้ฮักสมใจได้แล้ว ได้ลูกใภ้เรียบร้อยแล้วแม่ โอ้ แสดงว่าได้เมียติ เอ้ย ได้ลูกใภ้มาให้แม่แล้ว ได้เรียบร้อย เรียบร้อย เรียบร้อย สบายใจเลย ว่าเจ้าได้ลูกใภ้แท้แน่นอน ได้คนมักคนฮักแท้แน่นอนเลยแม่ ได้คนมักของแม่มักนำพร้อมแม่นบ่ หม่องข่อยมักพู้นแหล้ว เอ้า จั่งใดจั่งว่าซั่น เอ้า ก็ข่อยเอา ก็ข่อยมัก ก็ทุกคนจั่งเอาเนาะ เอ้า ไปได้ทางคุ้มใด คุ้มอีแม่ทิพวรรณพุ้นติ พู้นแล้ว โอ้โธ่ คือดีแท้ แม่นบ่ ชื่อหยัง แม่ทิพวรรณก็ย่างกายยังไปพุ้น พุ้นไปทางบัวคำพุ้นละแม่ เอ้า จั่งใดจั่งว่าซั่น กายบ้านอีแม่ทิพวรรณไปทางพุ้นน่ะ สาวบัวคำ เจ้าเบิ่งข่อยไป ข่อยมันบ่เป็นผู้เก่า ข่อยมันบ่แม่นผู้เก่าดอกเด้แม่ คือว่าบ่ผู้เก่า บักก้อนทองเจ้ามันบ่คือเก่าแล้วเด้แม่เดี๋ยวนี้ บ่คือแนวใด เอ้า เจ้าบ่เบิ่ง บ่สังเกตติเดี๋ยวนี้ เอา ก็สังเกตอยู่นี่ เป็นแนวใด เอา เจ้าเบิ่งข่อยมันเป็นจั่งใดเดี๋ยวนี้ เบิ่งข่อย โอ้ ก็เบิ่งก็คือผู้เก่าน่ะ ตัวดำปื้อๆ คือเก่าน่ะตัว โอ้ย แค่มันตาเจ้าบ่มี บัก ก็อื่นสืดคือเก่าน่ะตัว ผู้เก่าลูกแม่เนาะ สิเป็นคือผู้ใด ตาเจ้าเนี่ยมันตาเปียกตาจื้น ตาบ่มื่นบ่เบิ่งเนาะ เป็นหยัง มันสิคือเก่าแต่บักไฮโลมันนั่นแหล้ว เอา บ่คือเก่าแบบใด เดี๋ยวนี้ข่อยบ่แม่นลูกเจ้า ข่อยเป็นเมีย เป็นผัวก่อน เป็นผัวบัวคำเนาะเด้แม่ เอ้า บ่แม่นลูกแม่ ข่อยเป็นทรงสีมีเมียแล้วซั่นเด้เดี๋ยวนี้ โอ้ย ได้มาแล้วติเดี๋ยวนี้ เฒ่าตาบ่เห็นหุงเอ้ย นะ ได้เมียเรียบร้อยแล้วแม่เดี๋ยวนี้ ได้เมียเรียบร้อย ได้แบบใด เรียบร้อยแล้ว ได้เป็นผัวเป็นเมียกับบัวคำแต่มื้อคืนนี่ นะ ข่อยว่าสิมาให้เจ้าไปจัดการไปสู่ไปขอเอาควายบักตู้โยนใส่กันตุ้มรถกับหน้าหินแห่ทงนั่นแม่ โอ้ย อันว่าจั่งว่านี่ เอ้า คือบ่ได้แต่งตามประเพณีคือบ้านคือเมืองเพิ่นแหน่ แต่งก็แต่งทีหลังก็บ่ยากดอก เรื่องแต่งอย่าไปถามหามัน หาลางเทื่อน่ะบ่แต่งแล้ว แล้วกันไปเลย มันก็มี โอ้ย เซา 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 คันว่าอีบัวคำ อีบัวแบ้นี่แม่บ่มักนำดอก แม่บ่ให้เอา เป็นหยังคือบ่เอาคนมีหน้ามีตาเด้ ก็เว้า โอ้ จั่งซั่นล่ะ แม่ก็คือจั่งสั่งหนักสั่งหนาก่อนสิออกบ้านออกเฮือนไป ไปพุ้นเด้อ คุ้มอีแม่ทิพวรรณพุ้นเด้อ แม่นแล้ว เจ้าสั่ง มันสิสั่งกับสั่ง เพราะมันสั่งก๋วยเตี๋ยว มันสิสั่งได้ปานติเนาะ แนวเขาบ่มักสิไปเอานำได้จั่งใด๋ เจ้าก็สั่งหาเว้า เนาะ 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 ต้องไปหาคนผู้เขามักเฮา เฮาก็มักเขา มันจั่งสิไปนำกันซั่นตั๊ว ซื่อว่าบัวคำนี่แม่บ่มักดอก มันทุกข์ มันขี้ทุกข์ กะช่างแม่เอ้ย อันความทุกข์ความยาก คันมาอยู่นำกัน หากินนำกัน ไปเก็บห้าเก็บ 10 มันก็สิบ่มองเห็นทางข้างหน้าอยู่บ่ เจ้ามาคือแต่นำทุกข์แท้แม่ เอ้า แม่นี่เคยทุกข์เคยจนมาเลย แม่ก็อยากให้ได้คนร่ำคนรวยซั่นตั๊วเนาะ ก็อยากได้หั่นล่ะ ก็อยากเพิ่งพาอาศัยลูกใภ้รวยแน่ซั่นตั๊วเนาะ นี่ เจ้าอย่าฟ้าวเพ้อฝันสิไปเอาคนรวยเถาะแม่เอ้ย บุญเฮามันบ่ถึงดอก แม่ ไปเอาผู้มักผู้ฮักหากินเป็นกำลังใจกันไปเก็บเงินเก็บทองไปเนี่ย โอ้ย ฝาก ให้ลูกให้เต้าไปนี่เป็นหยัง เอา เบิ่งหน้าก็หน้าขี้กระต่าย มันสิมีอีหยังอยู่หั่น ฝากให้เก็บมาก็ส่ำนั่นละเนาะ เจ้าไปดูถูกหน้าบาขี้กระต่ายก็ติดทางดำ เจ้าลองเบิ่งแล้วสิได้ให้เงินล้านนี่ เจ้าจักบ่ พูดไปหวังปานนั้นเด้นี่ หาเทียบบุญวาสนามีรถทางดำมาพากึกบ่เดียวท่อนตัว จ้างก็บ่มีดอก จักแล้ว แม่ไปโฆษณาอยู่ แม่ไปอวดไว้พุ้นนี่นี่ งั้นแล้วเจ้า โอ้ย มื้อนั้นแม่ไปเว้านำอีแม่ทิพวรรณ เอามาโลด เอาควายตู้มาให้ข้อยก็สิไปไถนา อีแม่ โอ้ย ยังสิมาเอาควายอีตู้นำแม่อยู่บัดนี้ ควายอีตู้ อันเขาล่าหั่นน่ะ เจ้าสิเลี้ยงไปเฮ็ดหยัง เจ้ายากตัวเนี่ย เจ้าค่อยไปเบิ่งไปแยง ข้อยสิไปเลี้ยงพุ้น ไปไถนานำเมียข้อยพุ้น มาเอามา มื้อนั้น มารดาเจ้า เหงามานอนปองตัวสั่น โอ้ยแม่เอ้ย สวรรค์เป็นนรกให้ นรกให้อยากตายทิพย์ให้สวง ลาคำเอ้ย เหลือแฮงแม่อยากเว้น จากความทุกข์ที่เป็นทุน อาศัยมูลสุเดชาสะใภ้พานั้นสุขนอน ได้ลูกไผ่ก็ให้ โอ้ย บ่ได้คนรวยก็ได้ ข้อนก็เลยนั้นมาของขวางหนทางบนก้าวย่าง โอ้ย ข้างหน้าเต็มด้วยหมู่ช้าง ด้วยหมู่ช้าง พ้องเสือลาย เทวานั้น ก่อนน้องเอ๋ย เหลือแฮงแม่นี่นั่นล่ะนะ ประสงค์ใส่นั้นใส่ดก โอ้ยเด้อหนอ ที่สัตว์สากดนานก เขาเพิ่งพิงอาศัยสน บุญกุศลบ่เพียงพร้อมเนิบ เจอใส่ตายเอิ้น เหลือแต่กลาง โอ้ย ปวงคณะนั้นนกเนื้อ นกเนื้อ บ่เหลียวสิ่งดอกสองเล ละมาเฮ็ดบาปเนาะแม่แท้ หรือเห็นแม่นั้นเป็นหมา คำที่จาบ่ศักดิ์สิทธิ์ โลกบ่เอาหูเตียง แม่เป็นเขียงสันติลา คือเอาปลาแดกตำมาหักหลัง จนเขียง โอ้ย หรือว่าแม่นี่เป็นปูน เจ้าจั่งเอาขี้เหม็นมาปนเปื้อนให้เป็นสี ก่อนท้องเอ๋ย เสียดายเด้ เสียดายมีสังกับกายกลายเป็นฟาก เสียดายเด้ นั้นควรลากที่แม่เพียรโนตนเจ้า เสียดายเต้า เสียดายหมอง เคยเอาแกงเอ๋ย หนึ่งต้ม โอ้ย ที่แม่หอบเม็ดเลี้ยงเฮ็ดเลี้ยง จนตนเจ้าใหญ่เจริญ ลาคันเอ๋ย เหลือแฮงคำที่แม่เอิ้น ว่าลูกฮักแพงตา บ่ฮู้กาแม่กะสอน บ่ฮู้แล้วกะพาเอิ้น ฝึกให้เดิน ฝึกให้วิ่ง บอกให้นอน สอนให้นั่ง โอ้ย ย้อนว่าแม่นี่มุ่งหวัง หมายวัดนอน หมายจักพิงโนเพิ่งสน ฝากผีไข้บัดเมื่อตาย บาดว่าเลี้ยงไงแล้วน้อง นั่นเป็นไห้ เป็นไห้นะ บอกบ่เชื่อ อันฟังคำ แหบหลายเลยอีแม่เป็นแม่ มื้อนี้มื้อวันที่ 29 เทศน์มาแต่เดือนกุมภา อีแม่ มีแต่ไปกับไป มื้ออื่นก็ไปหล่มสักนี่ มื้อฮือก็สิไปอำเภอน้ำพอง วันที่ 1 ก็ไปอุดร วันที่ 2 ก็อยู่อำเภอสตึก วันที่ 3 ก็อยู่พุ้นละพยัคฆ์อีกอีแม่ มีแต่ไปกับไป เมื่อวานก็อยู่อำเภอพล เมื่อก่อนก็สองงาน มีแต่ไปกับไป เสียงก็เลยหมดแล้ว มาฮอดอีแม่ทิพวรรณ บ่เป็นหยังดอกเนาะอีแม่เนาะ เป็นกำลังใจคือเก่า โอ้ยเด้น้อง มันแม่นกรรมของมารดา ตั้งแต่หึงหืนทาวา เอากับสาวที่มีหน้ามีตาเอิ้น แม่บอกว่า ละมีมูลมังสังขยา ขอให้แม่นั้นเพิ่งได้ ก็เคยบ้าง ได้เพิ่งพาแล้วล่ะนะ ว่าละน้อ โอ้ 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 ละนอง โอ้ย ลูกหลานเอ้ย คนที่แม่มุ่งหวังไว้ แม่ไปอวดโอ้ตั๊ว ไปเว้าให้อีแม่ทิพวรรณฟัง ข้อยได้ลูกใภ้ก็ต้องได้ลูกใภ้รวย ข้อยหมายไว้แล้วเด้ คนนั้นมีนามีที่ติดทางติดถนน ทางไปบ้านหนองม่วง ทางติดบ้านหนองเขียดพุ้นว่า ขนาดลู่ๆ ล่าๆ มาเล่นยังไปอวดใส่พุ้นเด้ คันได้ขี่รถก็ต้องได้ขี่รถเบนซ์พุ้นตั๊ว ของบ่ทันได้เป็นไป สิเว้าไป สิไปอวดไปโซ่เพิ่นหยัง เอ้า คนจน แม่ก็อยากได้คนรวย มักอวดตาสวดมักส้น เพิ่นบ่ได้ยินชอจักเทื่อติ อยากได้ลูกใภ้รวย แม่ก็ไปอวดตั๊วเนาะ เอ้ยเนาะ ไปเว้านำล่วงหน้า มันก็อกหักซั่นล่ะเจ้า เก้าสิเอา 10 สิเอา เอาคนรวยก็ไคบ้าง ผู้มีหน้ามีตาก็ไคแน่ บัดหาว่าแต่งงานแม่ก็สิได้ใส่ชุดงามๆ ตั๊ว เอ้า บัดหาลูกใภ้มา บัดหาไปเชิญแขกเชิญคน ผู้เฒ่าบ้านเฮา หน้าหนองทมเฮา แม่ก็สิได้ใส่ชุดงามๆ ใส่ทองเส้นบักใหญ่พุ้นตั๊ว อวดเพิ่น พุ้นล่ะ เบิ่งลูกใภ้ข้อยดูพุ้น มันเพิ่นก็สิได้อวดเพิ่นซะตั๊ว อันนี้ โอ้ย เอาอีบัวคำบ่ได้แม่ หน้าก็หน้าขี้กระต่าย บุญวาสนาเฮามันส่ำนี่ล่ะแม่ เจ้าอย่าป่วงไปไกลหลาย สิอวดไปหยังกะดอกกะเดี้ยแท้ เฮามันคนทุกข์คนจน คันอยากรวยคือบ่เกิดอยู่กองเงินกองทอง เจ้าคือบ่พาข้อยรวยตั้งแต่ทีแรกที่ต้นๆ พุ้น นี่ล่ะ เดี๋ยวนี้มันจนพอแฮงแล้ว สิไปเอาคนรวยจั่งเขาสิเอาเฮา สั่งหาเว้าแม่ ซ้ำมันก็ว่าเมียข้อยบ่มีหน้ามีตา ป๊าด ที่ตัวบัวคำมีตาต้องกล้องทั้งสองหน่วย อันเรื่องมูลมั่งบ่ต้องเว้าดอกแม่ ตูบกระท่อมกะมูล เฮือนนาหินแห่กะนามูล เจ้าสิเอาปานใดมาทำให้ปานเด็กน้อยแท้เดี๋ยวนี้ แม่นจั่งใดแม่ก็ยังบ่พออกบ่พอใจ บ่อิ่มอกอิ่มใจ บ่สมแม่ไปโม้ แม่นี่จะแม่นบ่พออกบ่พอใจ เลี้ยงลูกมาทั้งทีแม่ก็อยากเพิ่งพาอาศัยตั๊ว เอาอาศัยก็สิอาศัยเบิ่ง ก็สิเบิ่ง สิเลี้ยงอยู่นี่ล่ะ ก็บ่ปล่อยถิ่มดอก อย่าขัดไปใส่บังลูกเอาบ่ได้เถาะแม่ เพิ่นบ่เอาเฮา เป็นหยังคือมักลื่นแท้เดี๋ยวนี้ โอ้ย เนาะ จะแม่นข้อยบ่สมมักสมหมายติเด้ แม่นเป็นจั่งใดกระดักกระดอได้เลี้ยงลูกมา ได้แม่ก็ได้แม่แนวนี้ บ่สมแม่นี่เอิ้นว่าเป็นทอง บ่สมว่าแม่เอิ้นนี่เป็นมักมี ไผว่าบ่ดีแม่ก็ว่าดีเบิด โอ้ย ตายก็สิแม่นตายตาบ่หลับดอกข้อย อีแม่ทิพวรรณเอ๋ย คันเป็นจั่งซี้ ข้อยสิเอาหน้าไปไว้ไสบัดทีนี้ โอ้ย เอาไว้หม่องเก่ามันล่ะนา อย่าเอาไว้หม่องอื่น ข้อยอยากอายย้อนหลังเด้ สีหุ่มๆ แล้วความอายข้อย เอ้ย เอาควายให้ลูกซะ ลูกสิไปเฮ็ดนาคนหินแห่ คันเจ้าบ่มักเจ้าก็อยู่ผู้เดียว เจ้าจักว่างจักคราวก็ได้ ข้อยสิมาเยี่ยมมายามเจ้าดอก นะ ยังคันเบิ่งแหน่ ขนาดบ่ทันเท่าใดแล้วไปฟังผู้สาวเว้าเลยสิไปหาเขาแล้ว สิถิ่มแม่แล้วบ่ทันโดน เสี่ยวควายบักตู้ เจ้าบ่ทันเข้าใจว่ายังบ่ ข้อยกับบัวคำเป็นผัวเป็นเมียกันแต่มื้อคืนนี้ ก็ยังบอกอยู่หั่นเด้เนาะ ปานนั้นว่า แต่งบ่ได้ อันบ่ได้เอา บ่ได้แต่งจั่งซั้นจั่งซี้ ปานนั้นว่ามีหน้าขี้กระต่าย ยังสิมาเอาควายบักตู้ขี้ตาอยู่ ข้อยย้านเจ้าเลี้ยงบ่ไหว ย้านเบิ่งบ่ได้ ข้อยจะไปเลี้ยงนำ เบิ่งนำ เฮ็ดงานนำอยู่พุ้นน่ะ ให้ลูกไปเนาะแม่เนาะ ยังสิมาคุมเอาควายบักตู้นำแม่อยู่ แม่จั่งใดแม่ก็บ่ให้เด้ บัดนี้ นี่ล่ะน้อม เพิ่นว่าพ่อแม่นั้น คือพรหมเทพของชาวบุตรมวลโลกามนุษย์ เอิ้นว่าพรหมมืดแควน แสนที่โศกาหาย กะเพียงถามตามเนื้อหาง โอ้ยเด้น้อ น้อแม่ ทางหัวใจเพิ่นนั้นบ่ขึงกานั้นโกรธน้ำ แม่เอ๋ย แม่ ตอนนี้พวกดอกลำขอเอาคำอ้อยออกจากขาน เอาอ้อยตาลออกจากขาย เอ่ยบรรยายด้วยนวลนิ่ม โอ้ว่าเพีย แทนปัน แปงปันนมสร้างกาย โอ้ยน้อแม่ ลูกละผิดเหมิดทุกอย่าง ย้อนลื่นคำแม่แล้ว อันพรหมแก้วอย่าโกรธเคืองนะ แม่เอ๋ย แม่ฮู้ว่าแม่นั้นเตี้ยงเบนเบี่ยงในทางดี อยากให้มีอนาคตอย่างงดงามจนคนยอง แต่สินทองลูกมันเกจึงปวนเปนอน้อมเอียงเข้ากว้าง แม่เอ๋ย แม่ขอบว่าลูกมันชั่ว บ่เชื่อคำแม่เตี้ยง จึงมีเรื่องให้วุ่นวายนะ ฮ้ายโลดเอ้ย แม่ฮ้าย ฮ้ายแต่อย่านายลูกก็เป็นพร้อมนะ ถึงขั้นตัดวงก็ลูกสิขอขั้นเอาไว้นะ โปรดอภัยเนี่ยเด้อแก้ว แนวแทนลอลงเบาลง แม่เอ๋ย แม่ลูกมันสร้างลื่นขอ ไม่ลื่นว่าป่าลื่นห้อย คืออ้อยนั้นลื่นสวน กะทนลื่นน้ำหมากบวน อีกควรลื่นไฟเต่า แม่เอ๋ย ควายลื่นเขาเสาลื่นข้างห้าง คดีลื่นคำฟ้อง ว่าลื่นท้องกองลื่นนา นาลื่นแถว แห้วลื่นลาน แม่เอ๋ย แม่เอ๋ย แม่ แม่ผู้ดีส่ำสวรรค์ ลูกได้ตกนรกย้อน ควรเอาค้อนนำกำบาล อีแม่เอ๋ยนะ คำที่แม่นั้นเอ่ยต้าน โพดว่าถืกอย่างหนักหนา คงเป็นน้ำดวงชะตา เพิ่นส่งมาแต่เทิงฟ้า เคยได้ยินอยู่ดอกนา เรื่องสายเน้นนั้นนาแก่น แม่เอ๋ย แม่ลูกขอบอกอย่างแปนๆ ว่า ลูกฮักผู้นี้ขาดใส่ๆ ลูกนั้นบ่ยอมเอ่ย แม่นอวยตามโพดสังหาย นายเจ้าของนั่นล่ะนา อีแม่ โอ้ย นอ นอ แม่เอ้ย แม่ อันใด บักทองลูกเจ้ามันลื่นคำเว้าคำจาเจ้าแล้วล่ะแม่ มันเป็นบ้าแล้ว ฆ่ามันตายเอาค้อนนำหัวมันแม่ ตีหัวมันเลยแม่ คันมันบ่เชื่อฟัง มันเว้ายาก มันบ่เป็นลูกที่ดีของเจ้า ตีเลยแม่ ฆ่ามันเลย ฆ่าให้มันตายโลด คันว่ามันขี้ชั่วเนาะ ตี โอ้ย แม่ตี ตีหัวมันตี มีลูกชายคนเดียว ฆ่ามันโลดแม่ คันมันบ่ดี มันบอกบ่เฝ้าเอาบ่จื่อ มันอยากมักบ่มักคน บ่มักคนจนๆ เนี่ยแม่ ฆ่ามันถิ่มโลด เอานี่หัวนี่ โอ้ย ฆ่าแม่มันตี ลูกหลานเอ้ย โอ้ย คือคักแต่หา แต่แม่ตีแม่ฆ่า แม่ตีบ่ลง แม่ฆ่าบ่ลงดอก มีลูกชายคนเดียว ชื่อก้อนทองผู้เดียวเท่านี้ โอ้ย แม่ก็ทำท่าห้ามไปซะละลูกเอ้ย นี่ เอาก็เอาซะ คันว่าจั่งซั้นก็ได้ตามใจซะ ในเมื่อลูกมักคนนี้ ปลุกบ้านตามใจผู้อยู่ เข็นอู่ตามใจผู้นอน ค้อนตามใจผู้ชอบ ตอบตามใจผู้ถามเด้อนะตั๊ว เอ้า หนามก็หนาม เสี้ยนก็เสี้ยน คันว่าซั้นนะ เอาจั่งซั้นติแม่ เออ แม่ก็ทำท่าห้ามไปซะละ เอาก็เอาซะ โอ้ย เอาควายบักตู้ขี้ตาก็เอาไปซะ คันอยากได้ก็ได้ แม่ก็มีเท่านี้ล่ะ บุญมั่งแม่ก็ได้ โอ้ย จั่งแม่นคัก บ่มีหยังให้ดอก จั่งแม่นสมว่าเป็นแม่เนาะ จั่งแม่นเจ้าดีลื่นบ้านลื่นเมืองเนาะแม่ แต่ดีปานนี้ก็ยังลื่นคำแม่อยู่ดอก ดีฮ้ายดีหื้นดีขาด คันบ่มักนำทีแรกก็พาดันกังจังกังจัง แต่ใจความจริงก็เอาซะ เอาซะคำเก่านี่ติแม่ เออ แม่ก็ทำตาหา โอ้ย แต่ใจแม่ก็อยากได้คนรวยไปแล้ว พ่อกับแม่มันเป็นจั่งซี้ล่ะ ดีฮ้ายดีคักแม่ เจ้าดีปานนี้เจ้าก็ยังบ่ตายซ้ำ แน่ ปัดว่าทั้งหลายเปิ้นว่าดีปานนี้ก็อายุมั่นขวัญยืนนำลูกนำเต้าก็ว่าซั่นตั๊ว อันนี้ยังบ่ตายมาสาปมาแช่งให้แม่ตายจั่งใดจั่ง บ่ดอก บ่ได้สาปได้แช่งดอก ก็เห็นเพิ่นจ้างหนัง จ้างนักเทศน์ม่วนๆ จ้างหนัง จ้างแนวมางาน มีฮอดดนตรี โอ้ ก็อยากเฮ็ดคือเพิ่นลองเบิ่งซั่นดอกหว่า พูด อยากเฮ็ดคือเพิ่น อยากจ้างหมอลำคืออีแม่ทิพวรรณจ้าง มันคือเป็นตาม่วนแต่ซั่นเด้เดี๋ยวนี้ จะแม่นเจ้าเนาะ จะแม่นเจ้า เนาะ เครียดให้ผมติแม่ ก็บ่เครียดดอก ทั้งเครียดนั่นน่ะ แม่สิเครียดลง มีลูกชายคนเดียวเนาะ โทษ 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 ลูกชายแก้ว ลูกชายแหวนก็อยู่นี่ อีหยังก็อยู่นี่ ดีก็อยู่นี่ ชั่วก็อยู่นี่ ฮู้ว่าอีแม่นั่นดีอยู่ ก็เว้าหยอกซื่อๆดอก ขอโทษด้วยแม่เด้อ พูด อโหสิให้ลูกเด้อ หยอกซื่อๆ หยอกซื่อๆ รักดอกจึงหยอกเล่น พูด เห็นบ่ ออดแม่เด้ เจ้าผู้เดียวนี่ล่ะ มาให้กอดจักบาดได้ไหม พูด ส่วนตัว คือเจ้าหาได้ก็บ่มีจ้ะเนาะ ผู้ใดเป็นแน่บ้านเฮาอะ บ้านนาหนองทมเป็นบ่ออดอ้อนแม่น่ะ คนคือเจ้าหาได้ก็บ่มีแท้แม่ ยังบ่ดีก็เดียแท้ อันข่อยก็ว่าสิบ่มักดอก แต่บ้านใจมันบ่มา โอ้ เห็นใจลูกเห็นเจ้าเต้า แล้วก็จะมันดีคักดี ใจมันบ่ไป ไปนำแต่อีบัวคำบัวเป้หั่นแหล้วว่าติ นอนก็ฝันเห็น อีขี้ทุกข์หั่นแหล้วว่าติ เอาขึ้นนี่นะแม่จ๋า โอ้ย เอาไปซะ ดีใจนำผมซะเนาะแม่เนาะ เออ ไป เอาไปซะ ควายบักตู้เขาเล่ก็ได้ โอ้ย จั่งแม่นให้ ไป ครับ ตามใจซะบัดทีนี้ ในที่สุดอีแม่เพิ่นก็เออออห่อหมกกับนายก้อนทองผู้เป็นลูกชาย มีลูกชายเดียว เพิ่นก็อยากรวย คือว่าก็ขัดท่าธรรมดา ก็สิว่าหาให้เพิ่นให้มันได้ คือเพิ่นว่ามันแฮ่งบ่ได้เนาะแม่เนาะ เอ้า มันก็คนส่ำนี่ก็สิส่ำเก่ามันนี่ละ จากนั้นเมื่อนายก้อนทองได้ทำตามความตั้งใจของตนเองแล้ว จึงได้นำภรรยาสาวบัวคำมาอยู่ที่บ้านของตน มาปรนนิบัติผู้ที่เป็นมารดาไม่ช้าไม่นาน ผ่านมา 3-4 ปีผ่านไป ผู้ที่เป็นมารดาของนายก้อนทองไม่รู้เป็นอะไรได้ตายจากไป ลาวป่วยอีแม่ เมื่อตายจากไปแล้ว เฒ่าแม่กองเงินได้ตายหนีจากลูกหนีจากเต้าไห้ ว่าซั่น คิดนำแม่ อีแม่ผู้ดิบผู้ดีข้อยตายหนีจากแม่เอ้ย เฮ็ดบุญหาลาวเสร็จสรรพเรียบร้อย บัดนี้อยู่นำกันสองคนผัวกับเมีย จักว่าเป็นจั่งใดแม่เอ้ย หาอยู่หากินทีแรกก็คือทรงดีดอกเนาะ เก็บ 10 เก็บ 5 พยายามเก็บสิห่างสิมี ทรงสิขึ้นตีนขึ้นมือมาหน่อยหนึ่ง เอาไปเอามาแล้วจมลง จมลงบาดนี้ เงินก็บ่ติดกระเป๋า บ่ค้างก้นจักเทื่อ เมียก็เก็บก็แล้ว ผัวเก็บแล้วก็แล้ว จักว่าเป็นแนวใด ก็เลยเกิดความเว้าก็เปลี่ยนไปซะแล้วบาดนี้ จักบักห่าบักผีบักปอบแล้วบาดนี้ จักอีปอบอีผีละด่ากันบ่สุดบ่เซาจักเทื่อ คราวนี้ขอเชิญญาติโยมมาฟังธรรมเทศนาต่อในหน้าที่ของสาวบัวคำสืบต่อไปก็มี ณ กาละครั้งนี้ อันย้อนกล่าวถึงบัวคำ อยู่กินกับอ้ายก้อนทองหลายฟ้าหลายปี แม่ย่าก็จากไปโดนนานแล้ว เฮ็ดพอได้ก็บ่ได้ เฮ็ดพอมีก็บ่มีอีแม่ มันเป็นนำอีหยังซั่นเด้ อ้ายก้อนทองลาวก็บ่แม่นคนขี้คร้าน บ่แม่นคนขี้เหล้าเมายา ขยันหมั่นเพียร ผู้ข้อยเป็นเมียก็เฮ็ดนำ ทำตามทุกสิ่งทุกอย่างอยู่อีแม่ จักว่าเป็นจั่งใด ก็บ่ห่างบ่มีดีได้ เกิดผิดเถียงกันซุมื้อซุวัน จักสิเฮ็ดจั่งใดดี บัดนี้นะ ช่วงนี้จากกล่าวกำผู้ฟ้าแต่งแถม นแปลงดอกก่อนเด้อ น้ำตาแดงว่าบัวคำ ตามสกุลนั้นดุนชาติ เกิดผิดเถียงแต่กันกับผู้เป็นผัวคำ บ่มียามที่เว้นว่าง โอ้ย ต่างตำหนิติกันว่าฝ่ายหนึ่งพาทุกข์ให้ผัวทำสร้างเล็งขยัน พ่อแม่เอ๋ย เมียกะบ่ย้อนยาน อันตู้ต่ออย่างถึงหาม น้ำว่ารวยสินทรัพย์สดบ่มีนั้นมากว่า ในครอบครัวเกิดยังยุ่ง โอ้ย ทำไมบุงถึกเมียวยอง มองบ่เห็นปองแก่ตั้งเป้ผากกะแลงขา นางที่เฮ็ดนั้นนา นางหินเนบปนดินตาย เฮ็ดแทบตายบ่พอกิน เงาหรือไทยเจ้ามองหมู่ ควายกะมีเพียงควายตูกเก่ากอดข้างหน้าผางใน โอ้ย ขี้ตาขาวซ้ำดอกฝ้าย พวกนายอ้อยเปิ้นบ่มอง มีแต่ให้แล้วเก่าห้อง ย้อนอึดปองหนทางไข โอ้ย โจมหำให้ตุกาดา แต่แทนทุกคืนมือ ถือว่านองค์แทนปันให้มา จนปองคนจอย ง่อยตามไก่ถืกผากต้องแนวน้องหน้าแม่น้ำตา โอ้ย ดิ้งน้องเอ้ย เทนเอ้ยน้อง เทนขี้ข้า พอแทนหาน้อง พอแทนผี แทนอปี แทนจันได แทนอยากบีบคอ พอแทนดี โอ้ย ดีน้อง อยากกินดี อยากเห็นตัว พอได้เอามีดอีโต้ยำทื่นปักกะบาล แทนหน้าเหมือน แทนหน้าด้าน พอแทนหน้าบ่มีตา หาบ่กินนอน เฮาตายนายพอแทนผีเป่า ลาวคงคาแต่เมาเหล้า จังต้องเอาเกิดมาจนทาง พองเกิดมายาก โอ้ย แทนขี้กากแทนขี้เหียน พอแทนใบปดนาย นี่จังแม่นเปิ้นแกล้งส่งเฮา เกิดมาจนกัดตนเมิดทุกสิ่งอันอยากบีบคอพอแทนดี มีดกะเอกกวนกะเบี้ยว บักจกเสียมกะบินบานคานกะหากปอคาน คุกกะหัวตากะห่างเบียนดงกะขาดปี โอ้ย เฮียนกะสีเหล้ากาดลม ผ้าสิห่มกะเกิดอืด โอ้ย งืดใจลาวแน่นอน แทนโปรดว่าเฮานั้นเป็นไห้ ตายแน่เด้อ พ่อแตนหา เกิดกังแหดแตนแห่งมนต์ สาธุเด้อ ให้ลาวขี้จกคนกันมอมวย อย่าอยู่ยืนนั่นลัดนา ว่านี้ เนาะเอ้ย โอ้ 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 โอ้ย เนาะ ด่าปานนี้ล่ะ อีแม่ข้อยก็ได้ บ่อยากฮ้าย บ่อยากด่าดอก ปกติบัวคำก็ด่าคนบ่เป็นดอกอีแม่ แต่มันเหลืออดเหลือทนเนาะ จักสิเฮ็ดจั่งใดได้ เกิดมาทุกข์มาจน ไผบ่เคยทุกข์บ่เคยจน แม่นบ่ฮู้หัวอกคนทุกข์คนยากอีแม่ เฮ็ดพอได้ก็บ่ได้ เฮ็ดพอมีก็บ่มี จักว่าเป็นจั่งใด โอ้ย จะแม่นเกิด จะแม่นเบื่อ จะแม่นหน่าย คือสิเป็นนำเฒ่าพ่อใหญ่แถนอยู่เทิงฟ้าบ่ ส่งเฮามาทุกข์มาจน มาทุกข์มายากเนี่ย ข้อยก็ด่าอยู่ซุมื้อซุวัน อีแม่ตื่นขึ้นข้อยก็ด่า คิดพ้อยามใดข้อยก็ด่า อาบน้ำเข้าห้องน้ำห้องท่าข้อยก็ด่าเฒ่าพ่อใหญ่แถนอยู่ ด่าให้ลาวสะดุ้งจนอยู่บ่ได้พู้นล่ะ ด่าให้แท่นศิลาอาสน์ลาวฮ้อนลาวหนเลย เฒ่าแถนนี่คงสิคาแต่เมาเหล้าให้ได้บุ บ่เบิ่งมนุษย์มานา ว่าเขาทุกข์เขายากส่ำใด เดี๋ยวก็แล้ง เดี๋ยวก็ท่วม บ่พอดีจักอย่าง เอ้ย ตายแน่แม่ ตายแน่แม่ เฒ่าห่าแถนเอ้ย ตื่นขึ้นมายังมื้อเช้าคือเสียงจ่มแต่เช้าแต่แซว แต่บัดนี้จ่มให้ผู้ใดวะ เดี๋ยวเบิ่งคนแถวนี้คือบ่มี มันจ่มให้ผัวคักๆแล้ว หากินเมียมาคือโพดคือเกิน ด่าลงไป เมียเอ้ย เมียห่า เมียด่า เมียได้ด่าได้ด่าดี อีผีเผตมันนี่มันเป็นโพดเป็นโพ เหตุบ่ห่างบ่มีก็เป็นนำเมียนี่แหละ ด่าบ่เว้นวันศีลวันพระ ด่าบ่ส่วงบ่เซา จ่มแล้วก็ซม จ่มเช้าจ่มแลง เพิ่นคิดว่าสิได้บักก้อนทอง ย้านสิคมบักก้อนทอง จ้างซะนะ คมบักก้อนทองบ่ได้ อ้าย อีปอบมึง อ้าย อีเมีย อีห่า ขี้ข้อมเอ้ย อีผีหลอก อ้าย ตะกี้มาผู้ดีลื่นบ้านนี้มันก็บ่ได้มาขี้ร้ายแท้ หากินเมียเอ้ย พวกมาโพดแต่แสบบ่ บัดนี้แสบบ่ มึงจื่อบ่ อีจ้อยอีจ๋าโกน ตะกี้ว่าซานผู้ดีคือหยังเนี่ย มันยังบ่ได้อาบน้ำทาแป้งปุยลุยเขาบ่รอด เขาว่ามันผีหลอกเอาโลด แก้มกระบุ้มพอแก้ม อ้าย เมียเอ้ยเมีย ตายบ่ มึงตายบ่ พี่วีมา อีปอบมึงเอ้ย จ่มมันนั่นคือหูเมียคือมันน่ะ จ่มเนี่ยมันจะมาเว้าหยังแน่ หูมับมับ จ่มให้ลูกให้ผัว จ่มลงไป อีปอบมันบ่ลงคนแต่เมียนี่มันคือโพดคือเกินแท้ เอามันผีไฮ่ผีนาผีดอนตะปูเข้าสิงผัวข่อยติห่านี่ใหญ่ บ่สิงกูละ กูสิสิงมึงละ มื้อนี้มึงไปจ่มแต่ผัวแต่เช้าปานนี้ อีห่ากินคอมึง อ่ะมันจ่มอีหยัง ล่ะ จ่มให้ลูกให้ผัวนี่ จ่มดีแท้ๆ เมียนี่กูสิหักแขวมันคือแขวขี้กระป๋อมนี่อยู่ โอ้ย บักโกโซเอ้ย อีปอบ จ่มให้ลูกให้ผัวได้ตื่นขึ้นมาบ่สั่งหยัง อันพวกโว้เพเวมาบ่ฟังหน้าบ่ฟังหลัง อ่ะเขาจ่มเขาว่าให้ไผบ่ฟังบ่เว้าบ่ สิได้ ว่า ไผก็บ่ได้ผัวอยู่นำกันสองคนทำนี่ตัว อ่ะไผให้ไผจ่มให้ไผเดี๋ยวเนี่ย ก็มึงน่ะจ่มให้กูแหม ว่าบักตาสวดเอ้ย โอ้ย อีตาโกนเอ้ย อีบ่มีน้ำหนัก บ่ฟังเนาะ บักผัวเอ้ย บักผัว อี 35 ผัวบ่มีตา มีโพดตากูอยู่นี่ล่ะ มีบ่มีสี่ตากูตัวนี่ มีหูจะมันหูหนวกหัวฟัง ได้ยินทุกคำน่ะมันจ่ม จ่มมันให้ผัวนี่ มันบ่จ่มให้ผัว มันจ่มให้ผู้ใด เอาฮู้ไปว่าอันข่อยนี่จ่มให้ไผ ก็มันกูสองคนกับมึงนี่ บักกว่ากูนี่กูจ่มให้มึงอยู่ติ อีปอบมึง บักหน้าขี้ทุกข์บักหน้าขี้ยาก พูดมึงเปียง บักหน้าลำบาก เฮ็ดหยังก็บ่ห่างบ่มีนำเขา สิจ่มให้มึงเฮ็ดหยัง ปากกะว่าทุกข์สอง เฮ้ย บักตาโผ บักตาสวด อีตาหลูบ อันนี้จ่มนี่บ่ได้จ่มให้มึงเด้อ บักก้อนทอง จ่มให้ผู้ใดซั่นน่ะ มึงจ่มให้ไผ บักก้อนทองบ่มีทองพอก้อนเอ้ย นี่แหละบักก้อนทองไงกับผัวมึงเนี่ย อีอันนี้ ตายนี่แม่ จ่มให้ผู้ใดคันบ่จ่มให้ผัวนั่น บ่อยากฮ้ายบ่อยากด่าผัว เพิ่นว่าด่าผัวมันบาป ปับปับ จ่มอยู่ปับปับ บ่ได้ด่าผัวพะนะ อันข่อยด่าผุ้นด่าผุ้น ผู้อยู่เทิงฟ้าเทิงสวรรค์ด่าพ่อใหญ่แถน ฮะ ด่าพ่อใหญ่แถนผุ้น เพิ่นส่งเฮามาเกิดมาทุกข์มาจน นี่อยู่ซั่นบ่ สุกส่งมาเกิดมาจนบ่พอแล้วมาเฮ็ดนาก็ได้นาขี้หินแห ปวดตีนตาย เฮ็ดแทบตายบ่พอกิน หนี้สินก็ท่วมหัวเนี่ย ได้พ่อใหญ่แถนติ เออ ว่าให้ตาย อ่ะ โทษ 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 คันลา โทษ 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 มึงก็วางซั่นเนี่ย โอ้ย จักเลยว่ามันได้ผัวน่ะ นางเอ้ย อย่า โอ้ย ขอโทษ ขอโทษ ก้อนคำอีแม่ ด่า คุณเมียที่เคารพ บ่แนวสิด่าแล้ว บ่ด่าดอก ด่าให้พ่อใหญ่แถน คันด่าพ่อจะกะด่าโลดล่ะ อ้ายสิด่าซอย เฮ็ดหยังก็บ่พอมีพอกิน บ่ร่ำบ่รวยนำบ้านนำเมืองเพิ่น บ่มักเหลืออกเหลือใจ อันแถนนี่มันมีอีหลีติ มันคือด่าคักด่าแน่นี่ ก็จักละ คือตั้งใจด่าคักแท้ พ่อแม่เพิ่นหากว่า ขาดแต่แถนแหนนแต่ฟ้า พ่อใหญ่แถนลิขิตชะตามนุษย์ให้มาเกิด ช่ำบ่ สิทุกข์สิจนแล้วแต่พ่อใหญ่แถนเป็น ก็เลยด่าผู้ลิขิตไว้ พ่อใหญ่แถนซั่นบ่ เออ เอาล่ะ คือบ่ใต้ธูปกับเทียนด่าคักๆ ซะขนาด อันคนบ่เห็นโตนี่ อิตเรนะ อาคันตวา ฟังนะ ฝ่ายว่าพญาแถนผู้กับชะตาสายแนนของปวงชน เมื่อสองผัวเมียผู้ยากจนได้บ่นหาเช่นนั้น จึงแปลงเพศเป็นตาปลาขาวลงไปหาสองผัวเมีย เมื่อไปถึงแล้ว จึงพูดกับสองผัวเมียออกไปว่า อันมันเป็นจั่งใด มันป่อย มันแซง มันผิด มันเถียงกันอีหยัง ก็ได้ยินไปฮอดเทิงพญาแถน พญาแถนคือบ่นหาพ่อพญาแถน โอ้ย มันเป็นอีหยัง เมียผู้ข้าแห่งจ่มมันจะแถน จะแถน จักว่าแถนมันอยู่ตายห่ามทางไหนบุ โอ้ ลงมาดิ อุ้มมันโยนเข้าจักบาทเนี่ย เพิ่นโยนเข้าป่าอ้อยพุ่นอยู่นี่ โอ้ มาบอก จะมันจะให้แห้งจ้ำซะ เอาแม่นไปคุยกับ มันเป็นตัวจังใด๋ ผู้ใดอยู่หน้าบ้านน่ะ โอ้ จักว่าผู้ใดดอก ข้อยก็เว้าไปนำสนั่น เห็นนุ่งขาวๆ มายืนเว้าอยู่นี่ เอาผีบ้ามาแต่ไสหาเนี่ย จักว่าคนกล่าวมาทางไหนบุ อันแสดงว่าจังว่าเนี่ย เอาบ่นหาผู้ใด ว่าหั่นก็บ่นหาพญาแถน ก็พ่อพญาแถนเด้นี่ ใส่พญา นี่แล้วพญาแถนตัวนี่ พญาแถนพากันบ่นหาพ่ออยู่เทิงสวรรค์พุ้นนะ บ้าตื่มบ่แล้วเนี่ย บัดนี้นี่พ่อก็เลยฮ้อนที่นั่ง ก็เลยลงมาหานี่ เป็นหยังคือทั้งป่อยทั้งแซงผิดกัน ดังไปฮอดเทิงฟ้าพุ้นนี่นี่ พ่อใหญ่ พ่อใหญ่ หยุด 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 พ่อใหญ่ เจ้า เจ้าเฝ้าเว้าไปทั่วแล้ว เจ้าจะมาว่าเป็นเจ้าของเป็นแถน อย่ามาโม้ปานนั้น อย่าแต่มาโม้ อย่าแต่มาคุยอยู่นี่ พวก 18 19 20 มงกุฎมันทั้งหลายซุมื้อ นะ พวกคอลเซ็นเตอร์ เซ็นเตอร์หลอกลวงทั้งโทรศัพท์กันบ่อึด อันนี้ตัวเป็นๆ มาหังคักเนี่ยละ บ่มันเมา บ่มันเมา อย่าไปเว้าโดนนะ ไอ้ก้อนทอง อย่าไปเว้านำบาดตัวนี้โดนเด้อ ฟัง นี่ละพ่อพญาแถนตัวนี้ นี่ละพ่อพญาแถน เอ้ย เหลือเบิ่ง พ่อน่ะมาแต่เทิงฟ้าพุ้นตัว ว่าหั่นพากันป่อยกันแซง คือแต่งตัวทรงนี้บ่ไว้ใจดอก เอาไว้ใจโลด นี่ละพญาแถน เดี๋ยวเบิ่งหน้าเบิ่งตาแล้วบ่คือแถนพ่อเม็ด บ่ เอาให้เป็นจั่งใดพญาแถนเป็น เดี๋ยวเบิ่งหน้าน่ะคือจอห์นฟอนนี่ โอ้ย จั่งซั่นละเว้าไปตัว นี่ละพ่อพญาแถนเลยนี่ เป็นหยังคือพากันผิดกันเถียงกันเว้ากัน คือกูขึ้นกูขึ้นมึง อ้าว เพิ่นว่าผัวเมียนี่กูมึงบ่ให้ว่าตัว ให้เอิ้นเจ้าและข้อย คำนี้ก็จั่งควร ควรน่ะ มาสอนเฮาอีกเฉยตุ้ยซะแล้ว เอ้า ก็แม่นตัว อันพ่อมานี่ก็ย้อนคำนี่ล่ะ ย้อนพวกลูกบ่ถืกกันขึ้นกูขึ้นมึง ผัวเมียนี่ก็ซอยกันเฮ็ดซอยกันสร้าง เพิ่นว่าผัวเมียนี่ ผัวถ่อเมียพาย ผัวบ่ายเมียจับ ซอยกันจั่งรวยได้ เมียบ่มีใจเลี้ยว ผัวโตก็ใจซื่อ คือโบราณเพิ่นเอาอ้าง คำนั้นก็จั่งมีตัว อันนี้ขึ้นกูขึ้นมึงบักห่า อีผีมันก็บ่แม่นแนว ไปเอามาแต่ไสมาหาสอนขู่สอนคน ภาษา เอาก็ยังว่าพ่อเป็นพญาแถนลงมา มาสอนคนเด้อ พ่อแม่ก็ตายเบิดแล้ว อย่ามาสอนเด้อ แต่ผัวก็ว่าสอนฉันบ่ได้เด้อ หนีเด้อ อันบัวคำ อันจะมาผัวนี่กูมึงไว้ ไว้จะสามารถเว้าถอดสู้มือนี่ 100 คนมันมีพอคนบ่ สิบ่มีคำเนี่ย บ่มี เบิ่งในเป็นหยังเมืองมนุษย์โลกนั่นนี่ อีแม่ทิพวรรณลาวบ่เคยป่อย บ่เคยเว้า บ่เคยว่า กับอันนั้นน่ะ คุณครูประสงค์ ลาวก็บ่เคยได้ป่อยได้แซง คันบ่มีโอกาสเด้ โอ้ย ก็นั่นล่ะ คันมีโอกาสแล้ว ปัดโธ่ ซั่นตัว เป็นพ่อพญาแถนซั่นติเดี๋ยวนี้ เป็นพ่อพญาแถนลงมาหาพวกลูกทั้งสอง ลงมาจากทางใด ลงมาจากเทิงฟ้าพุ้นตัว ห้วย แม่นบ่ คือบ่มีฮอยวะ เอ้า สิมีฮอยเด้อ พญาแถนลงมา คือบ่เห็นบันไดห้อย มาโดยฤทธิ์โดยเดชตัว เห็นพวกลูกน่ะจ่มผิดกัน ดังขึ้นไปฮอดเทิงฟ้าพุ้น ป่อยไปฮอดเทิงฟ้า เอาจั่งซี้บัวคำมื้อนี้ เอาจั่งใด สิลองของคนเบิ่งวะ ลองจั่งใด คันแม่นแถนแท้ต้องหาเวทีลอง สิลองแบบใด เอ้า คันเฮายังจ่มนำแถน ก็ให้เพิ่นพาขึ้นไปไล่เนียนใหม่ซั่นตัวเนาะ โอ้ ให้เพิ่นพาขึ้นไปเทิงฟ้า คันว่าแม่นพ่อใหญ่แถนอีหลีนั่นว่าติ คันแม่นโตจริงไปได้เนี่ย คันแม่นโตปลอมจบเหเลย โอ้ แม่นตัวเนาะ แม่นความเจ้าว่าอยู่ เอาจั่งซี้ คันของปลอมพาเฮาไปบ่ได้แท้แน่นอน แม่นบ่ พ่อใหญ่ จั่งใด พ่อใหญ่แถน จั่งใด คันว่าเป็นแถนแท้ๆ นี่ อันเมียผู้ข้านี่จ่มว่าทุกข์ว่าจนนำแถน ปั้นแต่ง โอ้ บัดนี้ผู้ข้าสองคนที่สิให้พ่อแถนพาขึ้นไปเทิงๆ มันสิไปเรียกสายเณรสายใหม่ เอาสายรวยๆ สิพาไปได้บ่ แม่นๆ ว้า โอ้ ความหมายของลูกทั้งสองนี่ว่า ได้แล้วบาดเนี่ย เป็นหยังอยู่เมืองมนุษย์โลก เป็นหยังคือมันทุกข์มันจนวะติ มันทุกข์มันจน มันบ่ร่ำบ่รวย นี่มีคนว่าพญาแถนปั้นแต่งมา ลูกสองคนอยากไปไล่แนนใหม่ สิพาขึ้นไปได้บ่ คันแม่นแถนอีหลีน่ะ โอ้ หมายความว่าลูกทั้งสองคนเนี่ยว่าเป็นนำพ่อนี่ส่งมาเกิดที่นี่ มันทุกข์มันจน สิแม่นแถนแท้บ่ วันคือมันแถนปลอม บัดนี้ใส่พ่อนี่พาขึ้นไปใหม่ ใช่แล้ว ไปไล่สายเน้นลงมาใหม่ ใช่แล้ว โอ้ ไปได้บ่ เอาได้ คันว่าลูกว่าจังซั่น แต่พ่อซอยได้เทื่อเดียวเด้ เอาบ่ว่ากัน เทื่อเดียวกับเทื่อเดียว พ่อสิพาขึ้นไปเทิงพุ้นล่ะ เทิงฟ้าพุ้นล่ะ แล้วไล่สายแน่นลงมาใหม่ ขนาดว่าทุกข์จนอยู่คือเก่า สิมาโทษพ่อบ่ได้เด้ บ่โทษดอก ก็ลองเบิ่งเทื่อสองเทื่อแล้วก็แล้วเท่านั้น เนี่ยพ่อเอ้ย พยายามเอา คันจังซั่นพ่อก็สิเฮ็ดทำตามแบบนั้นละ สิพาไปแท้วันเถาะ พาไปแท้แน่นอน ไปได้อีหลีติ ไปได้แท้แน่นอน พร้อมแล้วเด้นี่ โอ้ พร้อมแล้วแม่นบ่ เตรียมตัวแล้วเด้นี่ โอ้ เตรียมตัวแล้ว บัวคำแต่งตัวไปแล้วนางเอ้ย โอ้ แต่งตัวพร้อม แต่ว่าจังว่านี่ เจ้าเสียแล้วติเนี่ยว่าเป็นพญาแถน ต้องทดลอง บ่ลองบ่ฮู้ คันขึ้นไปได้แสดงว่าแม่นแท้ คันขึ้นบ่ได้ก็แสดงบ่แม่น มันตัวปลอม 19 มงกุฎ 20 มงกุฎพุ้นล่ะเฒ่าเอ้ย เมื่อนั้น สวมบทบาท บทพ่อพญาแถนดอกแมว โอ้ย เว้าไทยแทนให้สมจริง ตอนนิทานเดิมดัง ข้าวพ่อแถนได้ฟังอ้าง สองผัวเมียนั้นทุกข์ยาก อยากฮู้จักนั้นเงินเข้าใส่แน่นฟันดอกเกี้ยวดอง โอ้ย แถนจังว่านะ ดูแลพวกพี่น้อง พวกพี่น้อง ผู้ผัวทุกข์เมียจน เจ้าสองคนนั้นสงสัยเรื่องมิ่งเน้นแถนปัน เป็นอันว่าพ่อนั้นตกลงให้นะ สิพาไปลงไล่เกิดใหม่นะ เพื่อให้ฮู้แก่ใจเห็นกับตานั้นมิ่งเข้ากกเก่าแห่งเจ้าของ โอ้ย พ่อนี่บ่ขัดข้อง สิพาลองขึ้นเมือบน ขอให้เจ้าสองคนฟ้าวพากันเตรียมตัว พ่อสิพาไปเดี๋ยวนี้ โอ้ย แม่เอ้ย แม่ธรรมดา ผักสีบ่ฮ้อนกลายเป็นผักแป้น ผักกระถินเอ้ยหนอ บ่กลายเป็นนั่นผักไซนะ เมื่อขึ้นเซอนั้นว่าไม้บ่ฮ้อน ปีนเป็นท่อนหิน หินกะคงนั้นเป็นหิน เป็นหินบ่กลับกลายเป็นยุง โอ้ยเด้อน้อ บ่งบ่กลายเป็นเมียนมากกันเอาบ่เป็นคอ อันที่น้อนินแก้วบ่กลายเป็นหินแห่นะ น้ำที่ไหลออกข้างแค หม่องที่เหมืองเป็นป่องทาง ย้อนมันท่วมกระเจิง โอ้ยเด้อน้อ น้องที่ตะเตกเกือบเปล่า เกือบเปล่า ย้อนมันขาดอุดทางกลาง บุพเพหลังมวลมนุษย์กระดังเดียวโดยดาม น้องที่เต็มด้วยใสน้ำ ซ้ำกับคนที่บุญมาก บ่อึดอยากนั้นทุกข์ให้สดเหลืองล้วนคู่สู่นี้ โอ้ยแม่เอ้ย ผู้ยากจนนั้นแล้วนะ เปรียบน้ำเขิดขาดเขินวัง ย้อนบุพเพแต่ปางหลัง ก็กระทำบุญน้อย และจังได้พลอยน้อยจนให้ เที่ยวหากินจนปิ่นไปนะ สมพ่อได้กะบ่ได้คือเจ้าบ้าน นั้นหมู่เขา โอ้ แม่เอ๋ย พ่อเอ๋ย อันนี้เป็นเงินเขา เงินเขาเพิ่นเอิ้นว่าสัจจะธรรม ตัวคงกรรมคงเปลี่ยน เปลี่ยนวิถีชีวิตให้หมู่คนนั้นดีชั่ว เหตุได้หัวกับได้ไห้นะ ย้อนอันใดคิดให้เทียนะ คนเกิดมานั้นมั่งมี กับผู้คนนั้นทุกข์ให้นะ หัวให้เปรียบประมาณ โอ้ย เว้าเท่านั้นละนา เว้าเท่านั้นละนา คันบ่เชื่อกะเตรียมกาย พ่อสิพาพวกเจ้าไปขึ้นสู่แถนดอกเมืองฟ้า แล้วจั่งไรนั้นเส้นนั้นกลับลงมาโลกต่ำลัง เส้นใดดีให้คิดเอา เส้นใดดีให้คิดบาง ขอสองพวกลูกเจ้า ให้เตรียมตัวเดี๋ยวนี้ สิไปแล้ว ขึ้นสู่บนว่าละน้อง โอ้ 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 ละนอ อ้าว บัดนี้พ่อสิพาขึ้นไปเทิงสวรรค์พุ้นล่ะ ให้พวกเจ้านั่นไล่สายเณรลงมาใหม่ หาว่าลงมาแล้วมันทุกข์มันยากอยู่คือเก่า โทษพ่อบ่ได้ บัดนี้เตรียมตนเตรียมโต บัดทีนี้ เอา พร้อมไป พร้อมแล้วติ ลูกหลาบัวคำพร้อมแล้วติ พร้อมแต่โดนเติบแล้ว ก้อนทองพร้อมไป พร้อมแล้ว ไป ลองเบิ่งกันนะ บัดทีนี้มากอดแอวพ่อบัดนี้ บัวคำ อีบัวคำ มึงจะไปกอดแอวเนี่ยพ่อได้มากอดแอวกูนี่อีปอบ แน่ เอา ผัวมึงอยู่พี้ โอ้ย พ่ออินตัวนั่นน่ะ จะแม่นขนาด มึงนั่นน่ะ พุ้นน่ะ ขนาดสิขึ้นไปเทิงฟ้าก็ยังมาห่วงเมียอยู่เด้นี่ ว้าย ไปกอด อันนี้พ่อพญาแถน พ่อพญาแถนขี้ไล่อืดสืดจังซี่บ่เอาดอก ก็ฮู้จักอยู่แล้วว่าพ่อพญาแถน ไอ้ก้อนทอง บ่ให้กอดพ่อแถน แต่ไปกอดแอวผู้ใด มากอดแอวกูพี้แม่อีแฮง เอา ก็ยังว่าย่าพ่อเป็นผู้พาขึ้นเทิง เอา ฟ้า พาขึ้น กูสิเป็นผู้กอดแอวพญาแถนต่อนี่แม่ เมื่อยเด้ ขนาดลงมาแท้ๆยังเถียงกันต่อหน้าพ่อพญาแถนยังเถียงกัน สมพ่อมันทุกข์มันจนดอก เจ้าเข้าข้าง เอา ซ้าย พร้อม ข้าข้าง เตรียมตัว ขวา เอา เจ้าเนี่ยมันสิค่ำเด้ นี่ ไป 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 เอาหลับตาลง หลับตาเลยติ เอาหลับตาโดนแล้ว หนึ่ง สอง สาม แม่นอีหยังดังฟีบไปเลย เอากะเหาะเด่นเด่นเนาะ เอาติ เออ ฮอดแล้วเดี๋ยวนี้ เห็นบ่พุ้น ระยุบระยับ เห็นบ่ ฮอดเอาติเดี๋ยวนี้ เห็นแล้ว บ่ได้เห็นบ่ระยุบระยับ บ่ได้เห็นบ่ สายแน่น เห็นบ่พุ้นน่ะ ฮอดเอาติเดี๋ยวนี้ เออ เห็นบ่เนี่ย จักสีหยัง เป็นสีหยัง เห็นบ่ สีชมพู สีขาว สีเหลือง สีเขียว สีสารพัดสีพุ้นดอก เห็นบ่ ปาด บัวคำ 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 เออ ไตเว้นคืออยู่ไกลตาแต่แบบ ว้าย มันคือเหลี่ยมแต่ไตเว้นมึงเนี่ย ไอ้แม่นอีหยังเหลี่ยมยาวๆ เป็นหน่วย เป็นหน่วยจังดิ นี่ละดาวตัวนี้บ่เห็น ปาด นี่เต นี่ละ อันเหลียวลงมาถึงเมืองมนุษย์โลกนะ เหลียวขึ้นมานี่ละดาวแล้วนี่ โถ่เอ้ย ชีวิต โอ้ ว่ามัน เป็นจัง ซี่ แถนปลอม มันแถนแท้ ว่านี่เนี่ยพอมาคือคักคือเก่งเนาะ เห็นไป บัดนี้เนาะ ระยิระยับ โถ่ พุ้นตัว โถ่ โถ่ พุ้นน่ะ เห็นบ่ ปราสาท ปราสาทราชวังพุ้นน่ะ เหลียวเห็นไปมาบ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  โอ้ ปราสาท อันอีแม่ทิพวรรณเฮ็ดบุญให้อันนั่นน่ะ คุณพ่อประสงค์ ครูประสงค์ เห็นบ่ เหลื่อมภาพภาพอยู่พุ้นน่ะ เห็นบ่พุ้นน่ะ เหลียวเห็นบ่ ซ่อนอ่อนซ่อน มันคือคักคือแน่แท้ กองบุญของ เกิดมาได้พ่อเมืองสวรรค์ ครูประสงค์แสนล้า เออ เพิ่นเฮ็ดอยู่ในเมืองมนุษย์ มันโผล่ขึ้นเทิงฟ้าแล้วทีเนี้ย แม่นแล้ว เป็นปรากฏอยู่เทิงฟ้าไปเลย โถ่ มาโพดมาโพมางามแท้ งามตัว อันนั่งอยู่นำหมู่นี่นี่ อันนี้เทวดาตัว อันนี้เทพบุตร เทพธิดา แม่น เทพบุตร เทพยดา อันบริวารของยาพ่อแถนติ ถูกต้อง ป๊าด มีแต่ผู้งาม ๆ มีแต่คนงามๆ ตัวนี้ล่ะ งาม เหลี่ยมหยาบๆ อยู่ ป๊าด งามนี่ งามศีล งามธรรม งามบุญ งามกุศลทั้งนั้นเด้ เฮ้ย บัวคำมันไปเว้ากับแนวพ่อผู้ข้าสิหาเรียกเอาเสียเณร เอา ฟัง บัดนี้ หลายสายแท้วะ ลูกหลา จังใด๋ยา พอมาฮอดแล้วมันเลือกเอา อยากเอาสายใด เบิ่งติ เอาสายใดดี เห็นบ่ เนาะ อยู่ข้างพ่อนี่ก็มีสีขาว สีเขียว สีเหลือง สีแดง สีชมพู เต็ม เลือกเอาเต็มที่ ได้แล้ว ผู้ข้าได้เลือกได้แล้ว คือหลายสายแท้ ได้แล้วบ่ เลือกสายใดดี ผู้ข้าเลือกได้แล้ว ก้อนทองได้แล้วเด้ ลูกหลาได้เลือกได้แล้วไป เอา บักอันนั้นได้ละติ เอาอีกหน้า แหม เว้าอยู่เทิงปียังเว้าม่วนๆ ได้ไหม ขนาดขึ้นมาอยู่นำพ่อไปก็ยังเว้าบักเว้ากูเว้ามึงอยู่ อ่ะ จักแล้วเนาะ กับผัวพา เอาจังซี่ ว่า ลูกเลือกเอาซะแล้วลงไป ตอนลูกลงไปข้างก่อน ลูกเอาสีเขียวแม่นบ่ ลงไปข้างก่อนมันทุกข์มันยาก ข้างก่อนสีเขียว เออ ก้อนทองข้างก่อนแม่นสีหยัง สีแดงติ จักว่าสีใดบุ จักว่าสีเหลืองหรือมันสีส้มก็จำบ่ได้ จำบ่ได้ พ่อลงไปเกิดโดนแล้ว บัดนี้เลือกเอาไหม สิเอาสีใด ผู้ข้าได้แล้วเนี่ยพ่อ ได้เลย เอากันจังซั่น ก้อนทองลงไปซะบัดนี้ เออ ให้มัน อธิษฐานเต็มที่ ไป ลงไป เพื่อขี้หน้ามันบักกะนั่น นั่น เห็นบ่ ไป มันแม่นบ่ล่ะ ไปก่อนโลด โอ้ย ขนาดอยู่เทิงเมืองเมรุพี้ก็ยังมาเถียงกันให้พ่อได้ยินเนี่ย ไปลงไป มันแม่นบ่ ก้อนทองลงไปซะ เออ มันแม่นบ่ แม่นหยังอีก สิผู้ข้าลงไปก่อน มันแม่นบ่ แม่นหยังอีกล่ะ จักแล้ว เนี่ยพ่อสิบ่คิดตะเนาะ แต่แน่นำเมียผู้ข้าอยู่นำกันสองคน โอ้ย เนาะ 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 เบิ่ง บ่เสียใจปานใดเด้อพญาแถนนี่ ขนาดผู้ให้หายอืดสืดปานนั้นก็ยังมาห่วงใส่อยู่ โอ้ย ว่าก็ได้เนาะ แต่ฝันพ่อก็ยังไปเสียเคราะห์แปดวัดเพิ่นนี่นี่ สิว่าหยัง ลงไปพร้อมกันบ่ได้ติเดี๋ยวนี้ เอาสิลงไปพร้อมกันนี่ต้องลงไปคนละเทื่อ คนละเทื่อติ เออ ไปลงไป ก้อนทองลงไปก่อนติ ให้อีบัวคำไปก่อนซะไป โอ้ย จะแม่นยาก เอาว่าจังใดลูกหลาน บัวคำลงไป ลงไปเดี๋ยวนี้ ว่าน่ะ อีปอบมึงนั่งซื่อๆ อยู่หั่นติเดี๋ยวนี้ นะ เว้านำกันก็ม่วนๆ นี่แม่ ผัวเมียกันน่ะ เออ โอ้ย เนาะ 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 เป็นจังซี่ล่ะ บ้านๆ หน้าหนองทุ่งเพิ่นเว้านำผัว อ้าย พี่ คุณพ่อ เพิ่นตัว แม่นหยังอีห่ามึง เพิ่นว่า บางเทื่อก็ได้ เออ บางเทื่อก็มีอยู่ แต่ทั้งอีพ่อทั้งนี่บ่เป็นเด้อ เว้านำเมียม่วนกะด้อ บัดเจ้าของแล้วเว้านำเมียว่าซั่น ไปเลย แม่ล่ะ อีหยังกะได้ มันนั่งหยังอยู่ เอาน่ะ ไป ไป ลงไป อยู่กำลังเลือก มาเขียวมาเขียนหยังบักตาสวด น่ะ ห่วย อีห่ากินเมีย เอ้ย อันใดก็ได้ เขียวกอดตั้งแต่เมียอยู่หั่นล่ะ มากล้าด่ากูต่อหน้าพ่อแต่กูเอาจักบาดซะบ่หือ แน่ คันมันเก่งคือจังบ่หาเงินหาคำ เอาละ เอาละ โอ้ย ปวดหัว ลงไป หนวกหู จักลงเอามันแต่เหิงดอกผัวแนวนี่ นะ คันฮู้มันเป็นสีนี้ไปบวชที่ตะโดดแล้วล่ะ จะแม่นสายแน่นหน้าแกนคักแท้น้อ จะแม่นมาได้กันผัวกัน ปานใดมึงสิลงอีห่า นั่นน่ะ โอ้ย เอาไป ลงไป ลงไป มึงสิยากหยังงามเดี๋ยวเนี่ย บักก้อนท้อ บักก้อนบ่มีท้องเอ้ย จักสิว่ามัน กูจะเห็นมึงลงท่าลง มึงสิลงท่าใดเสียเดี๋ยวนี้ ไป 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 กำลังเลือกเนี่ย สิเอาสีขาวหรือสีชมพูหรือสีส้มดีสันนี่เนี่ย เลือกเอาดีๆ แล้วลงไปลูก บ่ได้ยินติหูมึงน่ะนะ อีพ่อเพิ่นบอกว่าเป็นครั้งสุดท้ายแล้วเทื่อเนี่ย ให้เลือกให้ดี ๆ ตกใส่ตามันนี่แม่งคุ้มตะเลียกอยู่หั่น ไปลงไป กำละว่าง กำละว่าง ได้แล้ว มันสิค่ำ ได้แล้ว บ่าย 3 กว่าเลยเด้นี่ เอาสีชมพู ได้แล้ว เนี่ยพ่อผู้ข้าสิไปเดี๋ยวนี้ล่ะ เออ ไปลงไป ไปซะอีปอบ จะแม่นอวยพรให้กันดีๆ เอาลูกหลานลงไปได้หม่องน้ำ หม่องมั่งหม่องมี หม่องร่ำหม่องรวยเพิ่นเด้อ เมืองนั้นอินตานินญา ผู้ไม้จงเจตนา อยากสูงยิ่งกว่ายังใหญ่ โอ้ยเด่นน้องสามพันไก่เตี้ยแก่เตี้ยไม้จนอยากปงเดือย เหมือนอยากหยาดเป็นสายฝนเด่นน้อง เจ้าก็เป็นคนจน คิดอยากรวยเงินทอง จึงลำมองสายเน้นเขา โอ้ยนิ่งน้อ ปลาตุง เส้นหนึ่งเหลี่ยมมาบมง เมื่อมองแล้วโปรดของสวย เส้นนี้ละสิช่วยให้คนป่วยได้เซาหาย โอ้ย ซอยคนตายไม่หวนกลับเต้าคืน นั้นโง่ฝืน ซอยคนอื่นบ่ให้ดาด ซอยคนปานให้เป็นปาด โอ้ย ซอยข้าทาสผู้อังเอาให้เป็นเจ้าแก่นเจ้านาย ซอยบุคคลผู้พังหายให้กลับกลายเป็นงามหมด โอ้ย เส้นนี้นั้นยังจะปลดความจนออกจากคอนั้นเอาได้ รีบจับลายลงพื้นตามตัวแทนที่เพิ่นสั่ง ยิ้มจนว่าหูดังแทบสิเหินขึ้นฟ้า เบิ่งสีหน้ากะตื่นใจ โอ้ย เด้งน้อง บ่ปอขาวกะจึงได้เบ็ดลงใส่นั้นลูกกา โอ้ย เห็นลูกค้าเจ้าสดเป็นพื้นดินโปรดแสนเวิง เลี้ยวขึ้นเทิงแทนฟ้า เห็นแต่สุมีข้าหมอกฟ้านั้นกวนไง ฟ้าวเล็งจับเล็งไล่ ปัดลงมาบ่อนเข้ามองข้าวกี่ว่าก่อนคือ มันแม่นอีหยังล่ะหม่องเนี่ย อ้าว อันนั้นมันตูบกระท่อมหญ้าคาฟากไม้ไผ่ตัวนี้ มาคุ้นตาแท้ ตาย เอา ว่าอีตู้ขี้ตากะยังอยู่หม่องเก่า นอนเขี้ยวเอี้ยงยะยะยะอยู่ ตาย โอ้ย อันนั้นกะเล้าฮ้างเล้าผี ตายแล้ว โอ้ย ว่าแม่นพายุพัดมันไปแล้ว อีแม่มันยังอยู่หม่องเก่านาข่อยตัวนี้ ว่าแม่นสิได้หม่องร่ำหม่องรวย อีพ่อเอ๋ย พัดลงมานาเจ้าของจ้อย โอ้ย เดียนน้องหากินเอ๋ย นี่แม่นบาดตูบกระท่อมมุงหญ้าคา นั่นอีตู้ขี้ตา นั่นแม่นนาดินทรายที่ฝนแต่เดิมดัง น้ำตาพามเก็ม เนียมไปใส่เอ้ยน้อง ก็คือดาบว่าตันเก่า นี่ที่เฮือนสายเน้นเอา สั่งมาเป็นจังซี่จังซี่ อดนอนี่จังแม่นสิ้น พอฮู้จักตลอดสิ้น โอ้ย พอฮู้จักตลอดสิ้น สดวินมีเองเงาหงอย โอ้ย น้อยใจน้ำดวงตา ตาวาสนาเจ้าของกิน จังแม่นสิ้น จังแม่นสิ้น โอ้ย โอ้ย เวียงน้อ จั่งแม่นกิน จั่งแม่นเต้น จั่งแม่นเวน จั่งแม่นตาด โอ้ย นุ่งผ้าขาดแนวบ่แล้ว ผมเผ้าซ้ำขี้ฝอย เหลือแฮงว่าอยากกินอ้อย เวียนพาดผูกคอฮอดลาด โอ้ย อยากกินผาดกินมัน บ่ม่อมบ่บองปานลา พ่อแม่เอ้ย อยากมีนา น้ำไปห้วย ควายแข็งแรง มากเบ่งใจ บ่ม่อมบาขี้กระต่าย ตู้ขี้ตาซ้ำจ่อย โอสินข่อยจั่งแม่นสวย โอ้ย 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 น้อ โอ้ย มาเหลือหมกเหลือใจแท้น้อ ว่าแม่นสิไปหม่อมไปวิดจากหน้าบาขี้กระต่ายโคกหินแห ยังมาตกหม่องเก่าอยู่ ก็คือว่าเลือกดีเลือกแด่แล้ว อีแม่ข่อยก็ได้ ถืกตาถืกใจเต้นหลายๆ ก็บ่ถืกตาจักหน่อย ก็ว่าเส้นสีชมพู เหลี่ยมงามกว่าหมู่อีแม่ อยู่ใกล้ดวงใกล้เดือนใกล้ดาวพร้อมอีแม่ โอ้ย เหลือหมกเหลือใจดี เหลือหมกเหลือใจดี สาธุแม่ สาธุแม่ บักก้อนทองเอ้ย ให้มึงมาตกหม่องเก่านี่เด้อ ให้มึงมาตกหม่องเก่านะ โคกหินแห กว่าอีตู้ขี้ตายนี่เด้อ มึงอย่าไปตกกองเงินกองทองเด้อ สาธุ ไป บัดนี้ก้อนทองเอ้ย ลงไปซะ บัดนี้บัวคำบ่แม่นไปตกหม่องมั่งมีสีสุข บ่แม่นไปเป็นคุณนายนั่งอยู่ห้างเซ็นทรัลพุ้นละติ บ่แม่นไปนับเงินนับทองอยู่ปั๊ม ปตท. พุ้นละติ บัดนี้บ่แม่นร่ำรวยแล้วบ่ บ่แม่นใส่ทองเส้นบักใหญ่ละติ บัดนี้ ปรารถนามีก็สิไปตกพุ้นละเนาะ หนองน้ำรอคลองสานพุ้นละคือ บัดนี้ลงไปซะ ก้อนทอง ปรารถนาเอาดีๆ หม่องร่ำหม่องรวยเด้อ สาธุเด้อ ชินวาสนาดวงชะตาผู้ข้าให้ตกกลางเมืองชุมแพ หม่องร้านทอง ร้านใหญ่ๆ พุ้นเด้อ เนาะแม่ หม่องรถเก๋งรถเบนซ์จอดเรียงกัน ช่ายหลายอยู่พุ้นเด้อ ไป ลงไป บัดนี้ เขียนได้บ้าง บัดนี้ ควบเมื่อการเอ่ยตาน แถลงภาคทวนทบ จบจากคำพญาแถน พ่อเณรผู้แทนปาน ปัญจตาของเฮาท่าน คนทั้งหลายให้ดีสวง ในครั้งนั้นนายก้อนทองจึงก้มหัวเกศเกล้า อีกก่อนก้มนั้นก่อนสิลงนะ และเห็นมาบแมบมงนั้นใสหนึ่งโพดนั้นงามใสนะ คงเป็นสายของเฮาให้มั่งมีสีเมานะ เมียมกะคงนั่งหน้าเศร้า ผมหยิกแดงน้อน้อมอีกคือก่อน อีกกับเพื่อนที่หลับนอน คงบ่เป็นกระท่อมห่างนั้นปางกี้ ที่ก่อนมอมนะ ควายอีตู้ผีบ้า ขี้ตาโคกเขาอ้อม คงบ่เจอกับมันอีกเทื่อสอง โพดสังหาย หน้าดินซ้ายนิ้วโป้ส้น ที่ปะปนกับหินแห่ แก่นโคตรพ่อ แก่นโคตรแม่ หายคักๆ จะต้อง โอ้ยน้อแม่ แก่นหาย คงไกลพร้อม คงบ่พอให้ไกลเว้นดอกหมื่นไม้นะ จมเสร็จแล้วนายก้อนทองกะจั่งได้รีบจองสายเณรสวย ด้วยดวงจิตที่สดใส ค่อยๆ ไหลลงใต้นะ ไปก่อนเด้อพ่อแทนฟ้า ไขคำจาเอิ้นบอกพ่อ พ่อเอ๋ย พ่อแทน พ่อแทน บักแทน เอิ้นก็บ่ติง ขนาดสิลงไปก็ยังเว้าม่วนติเดี๋ยวนี้ ทั้งหลายเว้าม่วนๆ กว่านี้บ่ได้ติ จั่งใด๋บ่ถืกหม่องดีเด้ สิบอกให้ ว่าแต่บ่นั่งอยู่หม่องเก่าเด้ซั่นดอก นั่งอยู่บ้านเก่าเนี่ยแหละ อีหยังเอิ้นหยัง สิลงไปก็ไป เด้อ ไปก่อนเด้อพ่อแทนฟ้า ไขคำจาเว้าบอกพ่อ โอ้ยพ่ออยู่ดีเด้อ เด้อพ่อ ขอบพระคุณที่พ่อให้ มาสรรเฟ้นนั้นเลือกเณรนะ ใกล้จากแท่นที่ฟ้าพันอากาศกลางหาว บ่พอขาวก็เลยเห็นทีบดินคันดอนกว้าง ปวงลูกค้าคณะไม้สะลอนใบเขียวชะอุ่ม สุมเดินดินกะมากล้นนั้นดินดาวกะหลากสีนะ บ่พอขาวดี ดีหลายเน้นมิ่งฮอดปลายสูด โอ้ ตก ตก โอ้ย จุดแล้วตัวนี้แม่ โอ้ย ตาย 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 ฮอดสารบาด โอ้ย เกือบสิถึงดินเว้ย เกือบตั้งท่าบ่ทัน หามึงเอ้ย เอาข้องไม้งาไม้จักบาดจักก่อน มาเมื่อยจัง มาเฮียนไผน้อ มาคืนอยู่ใกล้ๆ นี่ ไปขอกินน้ำก่อนนะ มีเจ้าของอยู่บ่น้อ ไทเฮือนเอ้ย อยู่บ่น้อ ขอกินน้ำแหน่เปียง กำลังเมื่อยกำลังล้า ขอกินน้ำจักขันแหน่ กินแต่น้ำขันน้ำสิส่งคืนดอกนางเอ้ย แม่นผู้ใดมาหาขอกินข้าวกินน้ำ คนทั้งอารมณ์บ่ดี ขอกินน้ำแหน่ แล่นมาหยัง ก่ายมาหยัง น้ำบ่อึดบ่อยากอยู่ ใส่ล่ะ ใส่ล่ะ คนขอน้ำจักขันแหน่เจ้านาย ผู้สาว เอายังว่าผู้สาว ผู้สาวอยู่นี่ เว้ย หน้ามาเถาะ มันสิหลงป่า คนทางอารมณ์บ่ดี ใส่ล่ะ ใส่ล่ะ เบิ่ง หันหน้ามาเนี่ย ใส่แล้วเนี่ย หน้าแล้วเนี่ย คนบ่มีหน้า มีแต่ทางหลังซั่น หันหน้ามาเบิ่งก่อนน่ะ ใส่ล่ะ หันมาเบิ่ง ขอน้ำกินจักขัน มันคือขี้ใส่น้ำนี่แม่ โอ้ เจ้านายผู้ข้า เว้าหยอก เว้าหยอก มาขอน้ำกินแหน่ คักแน่แท้หั่นเนี่ย กินแต่น้ำขัน น้ำสิส่งคืนดอก หันหน้ามาพี้ ใส่ล่ะ บ่แม่นแม่นดอกบ่ ใส่ ผู้ใดล่ะ ว้า อีบัวคำตัวนี้ เอ้ย บักก้อนตัว หามึง กูมาอ่อนช้อนแต่บัดนี้ อ่ะ มึงมาโพหยังอยู่นี่ฮะเนี่ย โอ้ย เด้อน้อม ลงมาหยุดบ่อนเฮือนกระท่อมตองบ่อนเคยย่าง เมียกะนั่งเฮ็ดหน้าเศร้าเศร้า เฮ้ย ผมก็หยิกหยองกอกซอกคือเก่าอยู่ แต่มันสิเป็นไปหั่นเถาะ ปรารถนา ผมหยิกแดงน้อมอีกคือก่อน นี่จังแม่นวอนซ้อนตู้ขี้ตานาทงเขากะยังพ้ออีกดังเคย อันควายตู้กับควายโตเก่านี่ล่ะ อันพ่อใหญ่ยกบ่ไปฆ่าใช้บุญเดือนสี่ให้แน่นอน เอาไว้หยังบักตู้ขี้ตานี่เนาะ มันคืออ่อนช้อนแท้เนาะ น้องก็ได้กินข้าว โอ้ย เด้น้อม สิ้นกูน้อดวงกูเอ้ยนะ สาตาเอ้ย เป็นหยังจังบ่ดีจังบ่เด่น เป็นเพชรพลอยคำแก้ว อยากเศร้าแล้วกลายเป็นแขน โยนทิ่มแขนใส่กว่าปี ากมั่งมี เบื่อทุกข์ไห้กะมาพ้ออีกเทื่อสอง พอจ่มแล้วจึงได้ตะโกนกึกก้องฟ้องเจ้าพ่อผู้แทนตง ว่าพ่อเอ๋ย พ่อเอ๋ย พ่อ ลูกนี่หลงงมงาย บ่เชื่อคำพ่อแทนเว้า เหงาเอ๋ยเหงา เปลี่ยนบ่ได้ อันร่างกายของคนเฮาก็คือดามนั้นโดยดัง ชีวิตคนนี้แทนสังลิขิตมาบ่ได้ห่วงก็ห่วง แม่นเงื่อนงำแล้วละนอ นอ เหลือใจไหม ข้อยละเรียกดีจ้อดีแล้วมาพ้อเส้นเก่าๆ ตกกระตุกลงข้างกระท่อมตองนี่ อ้าย อ่อนซ้อน โอ้ย นะ โอ้ โอ้ย นอ นอ จะแม่นสิ้นบ่สมกับวาสนาคักน้อยใหญ่น้อ ข้อยก็ว่ามันเลือกแล้วเปลี่ยนแล้วเปลี่ยนก็แล้วเปลี่ยนแล้วเปลี่ยน เปลี่ยนเส้นใดก็มาตกหม่องเก่า หม่องเก่า โอ้ย ย่าพ่อเอ้ย มาแก้ไขให้แหน่เด้อ ผู้ข้าเด้อ คันมันลงมานำก้นก็เด้อ โอ้ย อ้ายก้อนทอง เอ้ย บัวคำก็ฮ้องโกโหเนาะ เอ้ย อันคนเฮานี่หนีบ่เว้น ดวงชะตาชีวิตขีดเขียนไว้แล้ว ฮ้องโกโหคักแน่ อีพ่อแตนก็ให้ไปไล่สายแน่นตั้งหลายครั้งหลายหน ก็ยังเป็นคือเก่า เก่าเดิม เสียจังใดล่ะบัดนี้ อ้ายก้อนทอง เล่นนำดวง มีสิ้นก็พอส่ำนั้น แนวคนบ่มีดวงมีสิ้น พอสิได้เป็นเศรษฐีคือเพิ่นนั่นล่ะ เฮ็ดจังใดล่ะบัดนี้เนี่ย บัดนี้มาย้อนกล่าวถึงพญาแถนส่งสองผัวเมียลงไปเมืองมนุษย์โลกแล้ว นำมาถามอีก ติดตามเบิ่งเป็นจังใด ตกบ่อนใดแต่ละคน เอาบัดลงมาคือจังมาหม่องเก่าเนาะ บัดนี้นะสองผัวเมีย โอ้ ผัวเมียสีกปลาแดกโคกๆ ก็ว่ามันเบ็ดใส่พุ่นละ กลางเมืองชุมแพร้านทองหามันตอก มัน มันเป็นจังใด ลูกทั้งสองคือจังจ่มอีหยัง เป็นจังใด คือจังมาอยู่นำกันอีกคือเก่า ใส่คือก้อนทอง คือว่าอยากไปอยู่แต่ อันตลาดชุมแพ อยากไปตกห้างทองชุมแพพุ่น โอ้ย ผู้ข้าก็เล็งใส่พุ่นละ มันยังบ่ไปให้ตายห่า มันลมยังบ่พัดมาตกหม่องเนี่ย บัวเงินก็คือจัง เอาคือจังมาหม่องนี่คือเก่าเสีย คือว่าไล่สายแน่นใหม่มาแล้ว จักว่าเป็นจังใดดอกย่าพ่อเอ้ย ก็ว่าเลือกดีเลือกคักเลือกแน่ ถืกใจคักแล้ว เส้นสีชมพู ก็ยังมาตกหน้าโคกหินแห่อีกคือเก่าอยู่ เฮ็ดจังใดล่ะย่าพ่อ บัดเนี่ยมันคือเป็นจังซี่ นี่ล่ะ นั่งอยู่กับทองตองหัวหยองกอกซอกอยู่กันยังวะ อาจจะมาที่หยองเนี่ยก็ได้ มันก็เป็นนำสิ้นชะตาวาสนา เป็นนำสายนิ่งสายแน่นลูกเอ้ย มีทาง ไปบ่วิดไปบ่พ้นดอก บุญกุศลที่พวกลูกสร้างมา ห่วย มันน้อย ก็ได้ส่ำนี่ล่ะ ก็มาตกหม่องเก่านี่แหละ ถึงสิไปไล่ลงมาอีกเทื่อสาม มันก็คือเก่า เอา มันเกี่ยวกับบุญกับกุศลนำ เกี่ยวกับบุญกับกุศลตั๊ว โอ้ ถึงสิไปไล่มาอีกก็ส่ำเก่า คือเก่าก็มาตกหม่องหน้าหินแห่ หม่องเก่านี่ล่ะ ว่าบุญเก่าเฮามันส่งมาเป็นจังซี่ แม่น โอ้ย อ้ายก้อนทอง ข่อยมาสงสัยแต่บาดเนี่ย สงสัย เอาละลูกเอ้ย สิเฮ็ดจัง ใดล่ะย่าพ่อทางแก้ มันบ่มีทางแก้ดอก นอกจากเว้าอยู่นำกันไปนี่ละ คอยอดคอยออม ทุกข์ก็อยู่นำกัน กินนำกัน คอยเฮ็ดคอยสร้างไป สิ่งสำคัญอยู่นำกันก็อย่าผิดอย่าเถียงกัน โอ้ ผัวเว้าอันไหนก็ให้เป็นอันนั้น ผัวเว้าธูปก็ให้เป็นธูป ผัวเว้าเทียนก็เป็นเทียน แล้วก็อีกสิ่งหนึ่งที่พ่ออยากบอกอยากสอนไว้ว่า อันใดย่า อยู่นำกัน อย่าป้อยอย่าแซงกัน อยู่นำกัน อย่าขุนกูขึ้นมึง สิอดได้บ่ล่ะ ผัวเมียอยู่นำกัน ต้องได้แหม โอ้ เนาะ เออ อ้าว ลูกก็สิคอยอดคอยทนคอยกั้นตามที่พ่อสั่งหั่นล่ะ สันหามันดีขึ้นคือพ่อว่า สิเฮ็ดคือเพิ่นว่าติล่ะ เฮ็ดจังใดอ้าย สิบ่ฮ้ายบ่ด่า สิเซาจ่ม สิเว้าแต่คำม่วนๆ แม่นบ่ สิเว้าแต่คำม่วนๆ เออ อ้ายก็สิ เว้าแต่สิ่งดีๆ สิ่งดีๆ ก็สิเข้ามาหาคืออีพ่อว่าหั่นล่ะ อ้ายก็สิตั้งใจใหม่เด้อล่ะเด้อ จ้า สิบ่ปล่อยบ่ด่า จ้า สิบ่จ่มบ่หยังทั้งสิ้น จื่อไว้เด้อ เออ อีผีปอบ นะ สุดท้ายว่าอีผีปอบว่านะ โอ้ย จะแม่นคักหลาย ซื่อๆ ส่ง เว้าหยอก ท้าย เว้าหยอก เมื่อนั้น อัศจรรย์ใจ โอ้ มักแตงโมเอ้ย สังเป็นตาง บางหน่วยยาว บางหน่วยกลม ขันมนต์ปลอม จังเลข โอ้พ่อเอ้ยแม่เอ้ย อัศจรรย์แต่เขาปน เขาปนบ้านเฮาเฮ็ดได้เลี้ยง ละว่าคนมาถือว่าของแจก ว่าขนมจีนจอย อัศจรรย์แต่คำปล่อย ของคนหนอสหายเนี่ย กินแต่แนวเจ้าเลี้ยง หากินกะบ่ปล่อย ให้มันมองว่าละนาง โอ้ยเด้น้อง ละนอ โอ้ ตุลาสาธุชนทาน ผู้พ้นกรรม ปุนปันหรือแทนปันนั้นหลอมลอน โอ้ย การยกหอน้อยกหานอีกแปลงบ้านอันก่อเมือง โอ้ยแม่เอ้ยแม่สิเฮ็ดเถียงนั้นเฮ็ดค้อน มีดคกบักจกเสีย เฮียนขอถามจักหน่อยเดียวว่าเฮ็ดมาจากหยังบ้าง แนวที่เฮานั้นเอาสร้างนั้น คือวัตถุที่เฮาเลือก สำเนียกดูเบิ่งก่อนหน้า เบิ่งก่อนหน้าผู้ก่อตั้งแปลงสร้าง แม่นสร้างธรรม โอ้ยเด้อ และสิขอบอกจำ บอกจำวัตถุสิ่งเหมือนตัวคน ส่วนว่าผลของกรรมดังสร้างทำวัตถุนั้น อีกบุญกรรมเหมือนเช่นปัน บ่มีทางสิปีนไป เพิ่นขีดไว้จังใด จะต้องเป็นโนจังสานทางสีเหลียวแม่นบ่มี แม่ใหญ่เอ๋ย เมื่อเฮาฮู้แล้วจังซี่ จังซี่ อย่าไปโทษอันถ้วยแทน โอ้ยเด้อเนาะ เพราะมันเป็นสายเนียน จงมาแต่พรมฟ้า ดวงชะตาเฮาขี้ลาย อยากไม้หนีให้พ้นเหล็ก พีกออกไปนั่นบ่พ้น นั่นบ่พ้น อย่าฝันถอนให้เมื่อย โอ้ยแม่เอ้ย เว้าสะยางหล่อนๆ หนึ่ง อย่าฝันเสียงให้เพียงหลับ จงหลับไปตามมันช้า แห่งพญาแถนเจ้าหอ โปรดเช้าเดชเช้าเด่น เป็นน้ำสิ้นเพิ่นยังว่า ขาดบ่ได้เป็นพญา ราชรัตน์ราชรถสิแล่นวิ่งแล่น เข้ามาใกล้กะแล่นกาหาย ฟังก่อนเด้อ ลูก สองไทย ลูกสองไทยแห่ง ฟังก่อนเด้อ สองลูกไทยผู้ฝักใฝ่อยากเป็นทอง โอ้ยเด้อน้อง ก็ทั้งสองอย่าเสียใจ จงรับฟังโมแดนอาหาร อันบาปกรรมกะนำสร้าง หรือบุญน้ำนั้นกำแต่ง เปรียบประมาทแยกแปลง อันสายเน้นนั้นจ้องหนาว คือผลสร้างดอกแก้วกัน โอ้ยเด้อน้อง ตั้งแต่อดีตกรรม อดีตกรรม ชาติปางก่อนนั้นไผหนุน เอิ้นว่าบุญบุพเพบุญ พวกเจ้าเคยกระทำไว้ มันนำตามกระนำใส่ เป็นปัจจัยคอยเกื้อกอบนัง ละเสิญถนอม เสิญถนอมนัง อยู่นำกันเถิดลูกแก้ว ลูกคำแก้ว ให้เห็นตองว่าละน้อง โอ้ย กว่าลูกทั้งสองสิเข้าใจ บ่แม่นง่ายๆ เนาะ อีแม่เนาะ โอ้ โอ้ น้อง โอ้ ลัดน้อง หลังจากพญาเถรได้บอกสองผัวเมียอยู่นำกัน กินนำกัน สร้างนำกัน เพิ่นว่าบุญบุพเพทำมาแต่ชาติก่อนนำกัน ก็จึงเป็นอันว่าสองผัวเมียก็ได้เข้าใจความเป็นไปเป็นมาเรื่องบุญเรื่องกรรม เรื่องบาปเรื่องกรรมที่พ่อพญาเถรแต่งให้ ก็เป็นอันว่าจบลงไปในเรื่องสายนิ่งสายแน่น สายแน่นหน้าแกน อยู่นำกันอย่าผิดอย่าเถียงกัน คือสองผัวเมียนี่เด้ออีแม่เด้อ อย่าติว่าเมีย อย่าติว่าผัว และสิว่าเป็นนำผัว บักห่าบักผี อีห่าอีผี อย่าเว้านำกัน เว้านำกันม่วนๆ นี่ล่ะเพิ่นว่าผัวเมียอยู่นำกัน มีบัดทุกข์บัดสุข อ้าว เป็นอันว่าจบลงไปเพียงย่อๆ เวลาเฮาบ่ให้เนาะ โอกาสหน้าฟังใหม่ บัดนี้วาระสุดท้าย จะได้เรียกดวงจิตวิญญาณ ให้ดวงวิญญาณคุณครูประสงค์ แสนล่า ได้มารับบุญรับกุศลเนาะ โอ้ ไฟเฮาก็บ่ปานใด ไฟเฮามื้อนี้บ่พอปานใด ใส่ไฟหลายเนาะ อีแม่ทิพวรรณเนาะ ใส่ไฟหลาย ทั้งหลอดไฟแน่ ทั้งปุ้นแน่ ทั้งพี้แน่ พาวเวอร์ก็ทำงานบ่เต็มร้อยปานใด ผู้ข้าก็แหบก็แห้งแน่ เสียงก็ได้ พุ้นน่ะ อีแม่แต่กุมภาพุ้นน่ะมา มีแต่ไปซุมื้อ บางมื้อก็ยังมาคืนแน่ มื้อละสองงานก็มีบางมื้อ มันก็เลยเสียงแหบเสียงแห้ง แต่นี่ก็พุ้นละ อีแม่ฮอดเมษา ไปเรื่อยๆ เป็นบุญเป็นทาน บุญแจกข้าวมหาชาติ บุญกฐินก็สามารถโทรหาได้เด้ออีแม่เด้อ เอา บัดนี้วาระสุดท้าย เรียนเชิญผู้ที่เป็นเจ้าภาพลูกหลานของคุณครูประสงค์มาพี้ นางทิพวรรณ แสนล่า ผู้ที่เป็นภรรยา นางสาวสุทธิดา แสนล่า ผู้ที่เป็นบุตรสาว นางการณพัฒน์ นายไพวัน ขันทศิริ บุตรสาวและก็บุตรเขยมาพี้เด้อ แล้วก็นายสมบัติ แสนล่า ผู้ที่เป็นพี่ชาย นายสำริด พี่เขย นางสยาม เวียงสมุทร ผู้ที่เป็นพี่สาว นางวันดี แสนล่า ผู้ที่เป็นพี่สะใภ้ นางอนง ผู้ที่เป็นพี่สาว นายสมพงษ์ นางบุญมา ผู้ที่เป็นพี่ชายและพี่สะใภ้ นางจันยง นายสวิน ผู้ที่เป็นน้องสาวแล้วก็น้องเขย นางบานเย็น นายนิคม แสนพงษ์ ผู้ที่เป็นน้องสาวน้องเขยเด้อ มาจุดเทียนธูปขึ้นหนึ่งดอก จุดแล้วก็จุดเลย แล้วก็แจกกันผู้ละดอกผู้ละดอกเด้อ จับ บัดนี้หลังจากจุดแล้วก็ได้จับไว้ สิพากล่าวคำอธิษฐานส่งบุญไปให้เนาะ มื้อแลงก็จะได้เต้นเต็มที่แม่นบ่ บ่ได้จับเกิบแล่นติ คันแม่นทางผู้ข้านี่แม่นเต้นขึ้นปั๊บ แล้วแม่นเกิบนี่ต้องแขวนแอวไว้แล้วเด้ เตรียมแล่น ทางบ้านผู้ข้าทางพุ้น อ้าว บัดนี้จับเทียนธูปไว้ สิพากล่าวคำอธิษฐานเด้อ อันนั้นอย่าฟ้าวเอามา อันนั้นนะ อย่าฟ้าวเอามา เอาไว้พุ้นก่อน บ่มีไผลักดอก เอาไว้พุ้นก่อน บ่ ค่อยเอาลงมา มันบ่ทันแล้ว อันนี้เอาไว้หั่นก่อน มัน เอาออกไว้ก่อน อ้าว จุดเทียนธูปก่อน เห็นบ่ มันตันหม่องนั่งหั่นน่ะ เอาไปไว้พุ้นก่อน เอาไปเก็บไว้ เวลาคนมานั่ง นั่น เห็นบ่ นั่นน่ะ มันตันหม่องนั่งหม่องนั่นน่ะ เอายับไปเสาหั่นน่ะ ยับไปเสาหั่นน่ะ ยู้ไป นั่นน่ะ อ้าว บัดนี้จับธูปไว้ สิพากล่าว นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอกุศลที่กระทำในวันนี้ จงถึงที่ประจักษ์แจ้งทุกแห่งหน จงสำเร็จแก่ญาติมิตรสนิทชน ที่เวียนวนตายเกิดกำเนิดมา สรรพสัตว์ทุกถ้วนหน้า เทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา พ้นจากทุกข์ประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ เอาธูปวางลง บัดทีนี้เสียบปลั๊กลงหั่น นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมา สามผู้ พันสาม โอ้ยเด้อนอ ฟังเอาเด้อเด้อตาน เรื่องสังขารขอให้เจ้าคิดให้ดี นอนแม่นอน พ่อนอนแม่ อันฟังเอาให้นั้นมันดี อันชีวิตคนนั้นว่าเนียง บาดนี้บ่มีปันคันแต่งเอง เกิดมากงเจ๊งเป็นพวกเขาแต่ง คือสังขาร แล้วแต่บุญสมภาร แต่ละคนทำไว้ คนในโลกนอกกะกวางทั้งปวงเอ้ย ย่อมเปรียบเทียบ เกิดมาบ่พอเดือน บางคนตายแต่ละน้อย แต่ละน้อยลงขึ้นสู่สวรรค์ เปรียบประมาณคือคุณครูประสงค์เสนหลา ว่าอันวันนี้ เพิ่นได้จากหนอนั้นตายไป บ่อะไรซุ่มแสง พี่น้องเฮาอยู่ตั้งเที่ยว บ่ว่างานเจ้าตั้งเพีย ตายอีหลีโน่น บ่มีจง โอ้ย เพิ่นไปลงหนอนั้นปะโอปะอ่อน เรื่องพ่อน้อยมักคำ โอ้ย ฟังเสียงกลองดังตามตาม วันพากะมองเดิน เจ้าเคยไปทำงาน หมู่เพิ่นเที่ยวนั้นมา และเจ้าไปเพิ่นนำเพื่อน บ่มาลูกน้อง โอ้ย อธิจรจากฟ้านอกวันนากะหงมา ละวานคุณครูประสงค์เสนหลา เอ้ย มาละเป้านอนเสียจน ละมีจังหมอนเอ้ย นั้นสาดเสื่อม โอ้ย มีกังตูกน้องเตงเอื้อม ผู้สาภาพรสบาย บังสากุลน้อแต่งไว้ทุกสิ่งอย่างมีหมด และพี่น้องใจว่าลันโทษ ก็นั่งนอนคอยเจ้า พี่น้องเฮาก็มาพร้อม เตรียมน้ำหอมเอ้ยน้อง มาส่งสวย โอ้ยเด้อน้อง คนหลังน้อยย้อยมาพร้อมมาร่วมบุญ เราว่าคุณครูประสงค์เอ๋ย คันเจ้ามาตั้งแต่พุ้นอย่าไปแวะว่าทางใด ให้ตั้งใจกันมาหาพี่น้องเฮาอยู่ตั้งนี้ ว่ามาเด้อ มาเด้อ คุณพ่อครูประสงค์แสนลาเอ้ย เอิ้นซอยกันแหน่เปียง มาเด้อ มารับบุญรับกุศลนำอีแม่ทิพวรรณเด้อ ในตอนนี้ลูกหลานพากันไห้สะอื้นนะ รอวันพ่อนั้นคืนกลับ แต่งเครื่องไทยยาทานรับให้พ่อมาถึงบ้านนะ มีทั้งหวานทั้งส้มนะ ทั้งขนมนมเนย กล้วยอ้อยไว้รออยู่ อยากกินหยังภรรยาลูกเจ้าสิตกให้นั้นแต่งหา ว่ามาเด้อ มาเด้อ มาเด้อ คุณพ่อครูประสงค์แสนลาเด้อ เบิ่งแหน่เมียก็มานั่งอยู่นี่ ลูกก็มานั่งอยู่นี่ ทั้งพี่ชาย ในตอนนี้ พี่เขยก็มา ลูกหลานภรรยาญาติพี่น้องของเจ้า คันเจ้ามีไฟให้เจ้าหาเอาไฟ เส้นขาวขาวยาวยาวมามัดผูก ผูกเอาดวงวิญญาณ คุณพ่อครูประสงค์แสนลานี่นั่นละนา ให้ลาวยังดอกอยู่น้ำ เอาพาเข้ามาหยาดน้ำ โอ้ยโยมแม่เอ๋ย ผูกเพิ่นบ่ผูกตั้งแต่ฝ่าย คันแม่นผูกตั้งแต่ฝ่าย พ่อครูเพิ่นก็ได้ตั้งแต่ฝ่าย ทนสิฆ่ากะบ่มี โอ้ยน้อแม่ เพิ่นบ่ผูกตั้งแต่ฝ่าย เพิ่นผูกเงินใส่น้ำอยู่ ขอพ่อครูประสงค์แสนลา เพิ่นนั้นรับรู้มาสู่ส่วนเอาส่วนบุญ ว่ามาเด้อ มา มาเด้อ คุณพ่อครูประสงค์ พ่อครูประสงค์แสนลาเอ้ย เจ้าอย่าได้อยู่สาย มารับเอากองบุญ ภรรยาลูกหลานเพิ่นบ่เคยลืมคุณ ให้ด่วนมาสาเด้อเจ้า ให้เจ้ามาเอาถอนกองบุญ สิอยู่ทรงอานิสงส์ คันทรงให้คุณพ่อนั้นได้รับเอา ว่ามาเด้อ มาเด้อ มารับบุญรับกุศลนำลูก นำพี่ชายพี่สาว คันพ่อมาแต่ป่าช้าพุ้น อย่าได้แวะทางใด ให้ตั้งใจมาหา มื้อนี้ทำบุญแล้ว มื้อนี้อีแม่ทิพวรรณ พาลูกพาเต้าพาพี่พาน้องเฮ็ดบุญให้แล้ว อย่ามัวเพลิน คันไปแวะ จงค่อยปลดค่อยแจ้นั่น ค่าของนั่นจ่องน้ำนะ คันแม่นค่าแม่น้ำ ให้เจ้าท่อเฮือกายเด้อพ่อเด้อ ญาติพี่น้องเพิ่นมาผูกแขนให้เป็นเงินตั้ง 100 เพิ่นให้พี่น้อง โอ้ย ปองปายมาพร้อมเพรียงเฮียงนากัน เจ้าให้รับรู้ พี่น้องเจ้าจังแม่นหลาย ว่ามาเด้อ มาเด้อ มา เด้อ อยู่ทางพี้เด้อพ่อเด้อ พ่อครูประสงค์แสนลาเอ้ย มารับบุญนำอีแม่ทิพวรรณเด้อ มี อีแม่ทิพวรรณ แสนหล้า ทั้งลูกก็พร้อมเพรียงเฮงหน้า พี่น้องป้องไปก็พร้อมเพรียงเฮงหน้ากันเด้ มารับเอาส่วนบุญส่วนกุศลในทรงอยู่นั้นสู่ขึ้นนั้นสู่วิมาน เอาละเนาะ เนาะ พ่อเนาะ เนาะ พ่อเนาะ ละมากินข้าวนั้นกินน้ำ ให้บรรเทาความเมื่อย ค่อยกินไปเรื่อยๆ จนเจ้าสิอิ่มเต็ม คันเจ้าแค้นได้กินน้ำนะ ละคันเจ้าจางได้เกือมเติม เจ้าอย่าลืมมื้อนี้ มื้อนี้กินแล้วอย่าฟ้าวไปนะ ใจเย็นๆ เนาะก็ได้เด้อพ่อนะ โอ้ย ตื่นมื้อเช้าเสร็จแล้วจั่งค่อยไปนะ มื้อนี้มีแนวงานพร้อมนะ หมอลำซิ่งนะ คุณพ่อครูประสงค์เอ้ย ให้เจ้าเบิ่งนะ โอ้ย ตื่นมื้อเช้าเสร็จแล้วจั่งค่อยไปนะ มื้อนี้เด้อพ่อครูประสงค์ มื้ออื่นเช้า คุณแม่ทิพวรรณ แสนหล้า ภรรยาของเจ้าพร้อมด้วยลูกสาว ลูกเขย พี่ชาย และพี่เขย พี่สาวพร้อมพี่สะใภ้ และญาติพี่น้อง น้องเขยพร้อมน้องสาว โอ้ย ได้เตรียมอาหารไว้ พาจังหันนั้นตักบาตร บ่ได้ขาดแต่งพร้อมทานให้แก่พระสงฆ์ หยาดน้ำลงเนาะถึงพื้น อันธรณีพื้นแผ่น อิมินา ปุญญะกัมเมนะ อายัญจะโขนั้น ส่งให้ทานนั้นได้รับเอา ส่วนอัฐิเจ้านั้นสินำเมเป็นกำบวน พอสมควรไปถึงวัดที่อารามเฮาพุ้น อนุสาวรีย์เนาะเตรียมพร้อม บรรจุลงเป็นระเบียบ เสร็จพิธีเรียบร้อย วิญญาณเจ้าจั่งค่อยไป คุณพ่อครูประสงค์ แสนหล้าเอ๋ย ขอให้ดวงวิญญาณเจ้า จงไปสู่สรวงสวรรค์ชั้นฟ้า ตามความปรารถนา แม่ทิพวรรณ แสนหล้า ภรรยาเจ้านั้น ขอวิญญาณเจ้าขึ้นสู่ฟ้าสวรรค์พุ้น เอาละเนาะแม่เนาะ จั่งว่าอาวัสสันเสียงจาเอ๋ย สิได้รวย ละเว้าแต่เช้าจนวางสวย ตะวันตกต่ำค่อยตรงค่อยสิตัง อันพ่อลุงแม่ป้า แม่ป้าก็ลาก่อนตอนหลัง อย่าได้สั่งเจ้าหัวหลาน สิเต้าลาก่อนเด้อจ้า บัดนี้จั่งว่าสมควรแล้ว สิลาไปสาก่อนนะ โอ้แม่เอ๋ย น้ำจันนี่มีน้ำว่าจานมณี สว่างเสียงธรรม จานมนัส สว่างเสียงธรรม จานนิยม สว่างเสียงธรรมในน้ำสว่างเสียงธรรม ขอลาไปส่ำนี้ ส่ำนี้สิไปแล้ว คู่สู่คน ลันเทศน์มาตั้งแต่ต้น ตั้งแต่ต้นจนถึงเทอวสาน เจ้าหัวหลานสิลาเมือก่อนละนาง อันเข้านี้ ระวัง โอ้ ฉันขอลาแต่เพียงนี้ ทุกท่านที่มานั่งฟังจงสุขสันต์ และมีความสุขนิราทุกเสมอกันนะ โอวาททุกท่านนั้นจงสุขกายสำบาย ตัวเจริญพรผู้ฟัง ขอลาไปก่อนโยมเมีย สาธโยมพี่น้อง อยู่ดีมีแฮงเด้อ คงสู่คนแล้วล่ะนา หากว่าละน้อง โอ้ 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 ลัด เทศนาปริโยสเนในการเป็นที่สิ้นสุดจุติลงแห่งพระสัทธรรมเทศนา อาตมาภาพทั้งสามรูปสามองค์ได้เทศนามาตั้งแต่ต้นจนมาถึงบัดนี้เวลานี้ ขออำนวยอวยพรให้คุณญาติคุณโยม โยมพ่อโยมแม่ โยมพี่โยมน้อง โยมน้าโยมอา โยมตาโยมยาย ญาติธรรมทั้งหลายที่ได้มาร่วมสดับรับฟัง ได้มาร่วมกินร่วมทานกับคุณแม่ทิพวรรณ แสนล่าในวันนี้ พร้อมลูกพร้อมหลานในวันนี้ อาตมาในนามตัวแทนของคุณแม่ทิพวรรณ แสนล่า ขออำนวยอวยพรให้คุณพ่อคุณแม่ คุณพี่คุณน้อง ญาติโยมทั้งหลาย มาดแม้นว่าปรารถนาสิ่งใด สิ่งนั้นไม่ผิดต่อศีลธรรม จริยธรรม และคุณธรรม ขอให้สิ่งนั้นจงเป็นผลอันสำเร็จ พรใดเป็นพรอันประเสริฐ พรใดเป็นพรอันเลิศขององค์พระสัมมาสัมพุทธเจ้า จงได้มาขจัดปัดเป่าทุกข์โศกโรคภัยภยันตรายทั้งหลาย สัพพทุกข์ สัพพโศก สัพพโรค สัพพภัย สัพพเคราะห์ เสนียดจัญไร ขอหายไปในวันนี้ มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติทุกสิ่งทุกประการ เทศนามาก็สมควรแก่กาลและเวลา จะขอยุติพระสัทธรรมเทศนาไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้